އޮބްލީކް އަލިފް ޖަވިޔަނި. ރިޔާސަތުން އަންގާ އެންގުން 4.1. ރައްޔިތުންގެ މަޖިލީހުގެ ގަވާއިދުގެ 174 ވަނަ މާއްދާގެ ދަށުން ކޮމިޓީން ފޮނުވާފައިވާ ސުންގަޑި އިއުލާނު ކުރުން. ބަޖެޓް ދިރާސާކުރާ ކޮމިޓީ، 2025 ވަނަ އަހަރަށް ލަފާކުރާ ދައުލަތުގެ ބަޖެޓް، 20 ނޮވެމްބަރު 2024. އިފްތިތާޙީ ބަހުސް 5.1. ސަރުކާރުގެ ފަރާތުން މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރިޒާ އާދަމް ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 9/2014، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުގޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލް. މި ބިލްގެ ފުރަތަމަ ކިޔުން އިއްވާފައިވަނީ 4 ނޮވެމްބަރު 2024ގަ ބޭއްވުނު 20 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ 45 ވަނަ ޖަލްސާގަ. ބިލު ހުށަހެޅުމަށާ، ޖަވާބުދާރީވެވަޑައިގަތުމަށާ، ފަހުބަސް ވިދާޅުވުމަށް ޖުމްލަ 15 މިނެޓުގެ ފުރުސަތެއް ލިބިވަޑައިގަންނަވާނެ. ބިލުގެ އިފްތިތާޙީ ބަހުސް ހިނގަމުން ދާއިރު، އެ 15 މިނެޓު އެކުގަ ނުވަތަ ބައިބަޔަށް ބަހާލައިގެން ބޭނުންކުރެވުމުގެ އިޚްތިޔާރު އިއްޒަތްތެރި މެމްބަރަށް ލިބިވަޑައިގެންފައިވޭ. އިއްޒަތްތެރި މެމްބަރަށް ފުރުސަތު އަރުވަން ބިލު ހުށަހަޅުއްވާދެއްވުމަށް. އައްސަލާމު ޢަލައިކުމް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 9/2014، ދިވެހިރާއްޖޭގެ ގާނޫނުލް އުޤޫބާތަށް އިސްލާހު ގެނައުމުގެ ބިލްގެ މައިގަނޑު މަޤްޞަދަކީ، ޖަވާބުދާރީ ކުރުމުގެ ސާފު ގާނޫނީ ނިޒާމެއް ޖަވާބުދާރީ ވުމަށް ފުރުސަތު ލިބިގެން ދިޔުން. ހަމައެހެންމެ ކަރަޕްޝަނާ ފަސާދައަށް ފަހިވާ މަގުތައް ސާފު ގޮތުގަ ނައްތާލުމަށް ބާރުއެޅިގެން ދިޔުން. އޭގެ އިތުރަށް ގާނޫނު ސާފު ކަމާއެކީގަ ގާނޫނު ކަށަވަރުކޮށްދީފައިވާ އަދުލު އިންސާފު ފުރިހަމައަށް ޤާއިމުވެގެން ދާނެ މަގުތަކެއް ކޮށިގެން ދިޔުން. ހަމައެހެންމެ ހާމަކަން ބޮޑު ގޮތެއްގަ ކަންކަން ކުރުމަށް މައްސަލަތައް ހުށަހެޅުމާ އަދި ޖިނާއީ އަދުލުގެ ނިޒާމް މިހާރަށްވުރެ ހަރުދަނާ ގޮތެއްގަ ކުރިއަށް ގެންދިޔުމަށް މި ބިލްގެ ސަބަބުން މަގުފަހިކުރުން. ސަރުކާރުން މި ބިލް ހުށަހެޅުމުގެ 115 ވަނަ މާއްދާގަ ނުހައްގު މުއްސަނދިކަން ހޯދާ ލިބިގަތުމުގެ ކުށް ކަނޑައަޅާފަ އޮތް ގޮތުން ގާނޫނު މާނަކުރުމުގަ އޮތް ވަރަށް ގިނަ އަރާރުންތަކެއް ކުރިމަތިވަމުން އަންނާތީ މި ގޮންޖެހުންތަކަށް އިސްލާހު ގެނައުން. އެނގިވަޑައިގަންނަ ފަދައިން ގާނޫނެއް ބައްޓަންވެފަ އޮންނަން ވާނީ ފަސޭހަކަމާއެކީގަ އެންމެންނަށްވެސް އެ ގާނޫނުގަ ބުނާ އެއްޗެއް ފަހުމްވާ ގޮތަށް. ގާނޫނުތައް ޅެންބަހުން އެތުރިފަ ހުރުމަކީ އޭގެ މަފްހޫމް ގެއްލި، އޭގެ ހުކުމަށް ވާސިލުވާން އޮތް ގޮންޖެހުންތަކެއް އަދި ކަމާ ގުޅިގެން ޝަރުއީ ހަމަތަކުގެ މަތިން ކުރަންޖެހޭ ވަރަށް ގިނަ މަސައްކަތްތަކަށް ބުރޫއަރާ ދާނެ ކަމެއް ކަމަށް ވާތީ، މި އިސްލާހުގަ މި ހުށަހެޅިގެންދާ ބިލްގަ ވަރަށް ބޮޑަށް މީގެ މައްޗަށް އަލިއަޅުވާލެވިފަ ވާނެ. މި ބިލްގަ ހިމެނޭ އިސްލާހުތަކުގެ ތެރޭގަ 515 މާއްދާގެ ހާގަ ކުރިން އޮތް އިބާރާތުގެ ބަދަލުގަ މިހާރު އޮންނާނީ، ދައުލަތުގެ މުވައްޒަފަކު ނުވަތަ ދައުލަތުގެ މުވައްޒަފެއްގެ މަގާމެއް އަދާކޮށްފައިވާ މީހަކު މިގޮތަށް ބަދަލުކުރެވިފަ. މީގެ ސަބަބުން މީގެ ކުށްނަށް ވާސިލުވުމަށް އިތުރަށް މަގު ފަހިވެގެން ދާނެ. ހަމައެއާއެކު ބަޔާންވެދިޔަ މާއްދާގެ އެއްވަނަ ނުކްތާގަ ކުރިން އޮތް ގޮތަކީ، ވަޒީފާއިން ވަކިވުމަށްފަހު އޭނާ ދައުލަތުގެ މުވައްޒަފެއްގެ ގޮތުގަ ހުރެ ހޯދި މުސާރައާ ނުބައްދަލު މުއްސަނދިކަން ބެލޭނެ ގޮތް ސާފުކޮށް ބަޔާންކޮށްފަ ނެތަތީ އެކަން މި އިސްލާހުގަ ވަރަށް ސާފުކޮށް ބަޔާންކުރެވިފައިވާނެ. އިއްޒަތްތެރި ރައީސް، ބުނެވިދިޔަ ގާނޫނުގެ 515 މާއްދާގެ ހާގެ ދެވަނަ ނުކްތާ އަންނަނިވި ގޮތަށް އިސްލާހު ކުރުމަށް އަޅުން ހުށަހަޅަން. އެއީ، ދައުލަތުގެ މުވައްޒަފަކަށް ހުރިއިރު ލިބެމުން ދިޔަ ނުވަތަ ދައުލަތުގެ މުވައްޒަފަކަށް ހުރެ ލިބެމުންދާ އާމްދަނީއާ ނުބައްދަލު މިންވަރަކަށް އޭނާގެ ނަމުގަ ނުވަތަ އޭނާގެ އާއިލީ ނުވަތަ ޒާތީ ނުވަތަ ވިޔަފާރީގެ ގުޅުމެއް އޮތް މީހެއްގެ ނަމުގަ މުދާ ނުވަތަ ފައިސާ ހޯދާ މިލްކުކުރުން. މިފަދައިން އިސްލާހު ކުރުމަށް އަޅުން ހުށަހަޅަން. ބުނެދިޔަ ގާނޫނުގެ 515 މާއްދާގެ ހާގެ ތިންވަނަ ނުކްތާ ކުރިން އޮތްގޮތް ބަދަލުކުރުމަށް މި އިސްލާހުގަ ހުށަހަޅާފަ އެވަނީ، ކުރީގަ އެ ނުކްތާ ބަޔާންކޮށްފައިވާ ގޮތުން، ޖުމްލަ މީހުންގެ ބަދަލުގަ ސީދާ މީހާ ޝާމިލުވާ ގޮތަށް ހޯދިފައިވާ މުދަލަކީ ގާނޫނު ހުއްދަކުރާ ގޮތުގެ މަތިން ހޯދާފައިވާ މުދަލެއް ނުވަތަ ފައިސާއެއްކަން ސާބިތުކޮށް ނުދެވިއްޖެނަމަ، އެ ކުށަށް އެފަރާތުން ޒިންމާވާ ގޮތަށް. އޭގެ އިތުރުން 515 މާއްދާއަށް ދެ އަކުރެއް އިތުރުކުރެވިފައި ވާނެ، އެއީ އެ މާއްދާގެ ނޫނާ ރާ. މި އިސްލާހުގެ 515 މާއްދާގެ ހާގެ އެއްވަނަ ނުކްތާ އިބާރާތްކޮށްފަ އެވަނީ، އެ މުދާ ހޯދުމުގެ ނުވަތަ ބެލެހެއްޓުމުގެ މުހިއްމު ޒިންމާ އުފުލާ ފަރުދަކަށްވާތީ، އެ މުދަލާމެދު ދައުލަތުން ކުރެވޭ ސުވާލަކަށް ފުރިހަމަ ޖަވާބުދާރީ ވާންޖެހޭ ހާލަތުގެ މުހިއްމުކަމުގެ މައްޗަށް އަލިއަޅުވާލާ، ހުށަހަޅާފައިވާ އިސްލާހެއް ކަމުގަ ދަންނަވަން. ނަތީޖާއަކީ ތަހުގީގު މަރުހަލާގަ އިންސާފުވެރިކަން އިތުރަށް ފުޅާވެގެން ދާނެ. މިހާރުވެސް އަޅުމެން ތެރޭ އުފެދިފައިވާ ކަރަޕްޝަންގެ މައްސަލަތައް ތަހުގީގު ކުރުމުގަ ވަރަށް ބޮޑެތި ގޮންޖެހުންތައް އެބަހުރި ގާނޫނުތައް ބައްޓަން ކުރެވިފަ ހުރި ގޮތުން. އެހެންނަމަވެސް މި ގާނޫނަށް މިއަންނަ އިސްލާހުގެ ތެރެއިން ތަހުގީގު މަރުހަލާގަޔާ ޝަރުއީ މަރުހަލާގަ އިތުރު މަސައްކަތްތަކެއް ފަހިވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، މި ބިލުގެ އެންމެ މުހިއްމު އެއް ޚާއްޞިއްޔަތަކީ، ޤާނޫނީ ވާޖިބުތައް ސާފުކުރުމަށް އެހީތެރިވެދޭ ކަމަކަށް ވާއިރު، ތަހުގީގުކުރާ ފަރާތްތަކަށް ކަމާބެހޭ ހެކިތައް އެއްކުރުމަށް ކޯޓުތަކަށް ކުށްވެރިވުން ވަޒަންކުރުމަށް ފަސޭހަވެގެންދާނެ ކަމެއް ކަމުގަ ދަންނަވަން. މީ ނުސީދާ ފަރާތްތަކާ ގުޅިފައިވާ އެސެޓްތަކުގެ ޝަރުޢީކަން ވަޒަންކުރާއިރު އުފެދިދާނެ އޮޅުންބޮޅުންތަކުން ސަލާމަތްވުމަށްޓަކާ އޮތް މާއްދާއެއް ކަމަށް އަޅުގަނޑު ފާހަގަކުރަން. މީގެ އިތުރަށް މި އިސްލާހުގަ ސީދާ މީހާއަށް އަމާޒުކޮށްގެން ހިންގޭ ތަހުގީގުތައް އަވަސްވެގެން ދަނީ ސީދާ ދައުރެއް އަދާކުރާ މީހުން އެކަނި ޖަވާބުދާރީ ވާންޖެހޭ ގޮތުގަ މި އިސްލާހުގަ ކަށަވަރުކޮށްދީ ދާއިރާ ހަނިކުރެވިފަ ވާތީ. މީ ޚާއްޞަކޮށް ދައުލަތުގެ ބަޖެޓުން ވާނުވާ ނޭނގި ގެއްލޭ ފައިސާ ހޯދުމަށް އެހީތެރިވެދޭނެ އިސްލާހެއް. ހަމައެއާއެކު ކޭސްތަކުގަ ހެކި ވަޒަންކުރުމުގަ މުހިއްމު ދައުރެއް އަދާކުރާނެ ވަރަށް މުހިއްމު އިސްލާހެއް ކަމުގަ އަޅުގަނޑު ދަންނަވަން. މި އިސްލާހުގެ ސަބަބުން މައްސަލަތައް އަވަސްވެ ލަސްވުމުން މިދާ ހުރަސްތައް އެއްކޮށް ނައްތާލެވޭނެކަން ޔަގީން. މި އިސްލާހުގެ ސަބަބުން އަމިއްލަ ޖަވާބުދާރީވުން ވަރުގަދަވެ، އެސެޓްތައް ހޯދުމުގަ ސީދާ ބައިވެރިވާ ފަރާތުން ގާނޫނީ މިންގަނޑުތަކަށް ތަބާވާން ޖެހޭ ކަންތައްތައް ހަރުދަނާ ވެގެން ދާނެ، އަދި އެކަމަށް ހޭލުންތެރި ވެގެން ދާނެ. އިއްޒަތްތެރި ރައީސް، މީގެ އިތުރުން މި ބަދަލަކީ ފުޅާ މާނަކުރުމުން އުފެދޭ ގާނޫނީ ގޮންޖެހުންތަކަށް ހައްލު ގެނެސްދޭނެ ކަމެއް. އަޅުގަނޑު މިހެން މި ދެންނެވީ ބައެއް ގާނޫނުތައް ބައްޓަން ކުރެވިފަ ހުންނަ ގޮތުން ތަފްސީލްތައް އަޅުގަނޑުމެންނަށް ނުލިބިގެން ޝަރުޢީ މަރުހަލާގަ އަދި މި ތަހުގީގީ މަރުހަލާގަ ވެސް ވަރަށް ގިނަ މައްސަލަތައް ފެއިލްވެގެން ދޭ. މި ހައްލު އަޅުގަނޑުމެންނަށް މި ބިލްގަ މި އަންނަ އިސްލާހުގެ ތެރެއިން ގެނެސްދޭނެ. މި އިސްލާހުގެ ސަބަބުން ސާބިތު ކުރުމުގެ ބުރަ ނުވަތަ ބާޑަން އޮފް ޕްރޫފް އޮތީ ސީދާ ޝާމިލްވާ މީހާގެ މައްޗަށް ކަމަށް ތުހުމަތު ކުރެވޭ މީހާ އެކަނި ޒިންމާދާރުވާނެކަން އެނގުމަކީ، އެމީހުންގެ އެސެޓްތައް ގާނޫނީ ގޮތުން ހޯދާ ލިޔެކިޔުންތައް ހުރިތޯ ބެލުމަށް ފަރުދުންނަށް ހިތްވަރު ލިބިގެންދާނެ ކަމެއް ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަން. އެސެޓް ހޯދުމުގައި ހިމެނޭ ހަރުކަށި ޒިންމާ ފަރުދުންނަށް އެނގޭ ވަރަކަށް ކަރަޕްޝަނާ ފަސާދަ ނެތިގޮސް، ހިސާބު ނުކުރެވޭ މުއްސަނދިކަމުގެ މައްސަލަތައް މަދުވެގެން ދާނެކަމީ މި އިސްލާހުން ކަށަވަރުކޮށްދޭ ވަރަށް މުހިއްމު އެއް ބަހާ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަދި މި ބިލްގަ ބަޔާންވެފައިވާ ގޮތުގަ ބުނެވިދިޔަ ބާވަތުގެ ކުށެއް ކުރީ ރައީސުލްޖުމްހޫރިއްޔާ ކަމުގެ ނުވަތަ ވަޒީރު ކަމުގެ ނުވަތަ ރައްޔިތު މަޖިލީހުގެ މެމްބަރު ކަމުގެ ނުވަތަ ފަނޑިޔާރު ކަމުގެ މަޤާމުގަ ހުރި ފަރާތެއް ކަމުގަ ވާނަމަ، އެ ކުށަކީ ޖިނާޔަތުގެ ދެވަނަ ދަރަޖައިގެ ކުށެއް ކަމުގަ ކަނޑައަޅަން. ކުށާ އަދަބު ތަރުތީބު ކުރެވިފައިވާ ހަމަތަކަށް ބަލާއިރުގަ މިފަދަ ކުށެއްގެ އަސާސީ އަދަބަކީ 6 އަހަރު، އަދި މިފަދަ ކުށެއްގެ އެންމެ މަތީ ދަރަޖަޔަކީ 15 އަހަރު. އެހެން ހާލަތްތަކުގަ މިދެންނެވި ފަރާތްތައް ފިޔަވާ އެހެން ހާލަތްތަކުގަ ކުރާ ކުށަކީ ޖިނާޔަތުގެ ތިންވަނަ ދަރަޖާގެ ކުށެއް ކަމަށް މި ދެންނެވި ކުށާ އަދަބު ކަނޑައެޅުމުގެ ހަމަތަކުގެ ތެރޭގަ ގިންތި ކުރެވިފަ ވަނީ. މީގެ އަސާސީ އަދަބަކީ 3 އަހަރާ 2 މަހާ 12 މަސް ދުވަސް، އަދި އެންމެ މަތީ އަދަބެއް ކަމުގަ ކަނޑައެޅިގެން ދަނީ 8 އަހަރު ދުވަސް. އަދި އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބިލާ ގުޅިގެން ތަޅުމުގަ ކުރެވޭ ބަހުސްގެ އިތުރަށް ކޮމިޓީ މަރުހަލާގަ ގާނޫނީ ފަންނީ ޚަބީރުން ހާޒިރު ކުރުވާ، މި ބިލާ މެދު އިތުރަށް ވިސްނާ ފިކުރުކޮށް ގެންނަން ހުރި އިސްލާހުތައް ގެނައުން. ހަމައެއާއެކު އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބިލް ވުޖޫދުވެ ގާނޫނަކަށް ވެގެން ދާއިރުގަ މީގެ ދަށުން ހެދޭ ގަވާއިދުތަކުގައިވެސް ދައުލަތުގެ އެސެޓްތައް، ދައުލަތުގެ މުދާތައް ނެގޭނެ ހަމަތަކެއް ކަނޑައެޅިފަ އޮތުން. އަޅުގަނޑުމެންނަށް މިއަދު އަޑުއިވިގެންދަނީ ޕޯޑިއަމްތަކާ މަޖިލީހުގެ ތަޅުމުގެ ތެރެއާ ނޫސްތަކުގަ ނުވަތަ މީސް މީޑިއާގެ ތެރެއިން ކަރަޕްޝަންގެ ވާހަކަތަކާ ފަސާދައިގެ ވާހަކަތަކާ. އެހެންނަމަވެސް ހަގީގަތަކީ މި ދައުލަތުގެ އެސެޓް، ރައްޔިތުންގެ ހައްގު ހިމެނޭ މުދާތައް އަނބުރާ އަންނަ މަންޒަރު ނުފެނުން. އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބިލް ގާނޫނަކަށް ވެގެން ދާއިރުގަ މި ބިލްގެ ދަށުން ހެދޭ ގަވާއިދުތަކުގަ ވަރަށް ތަފްސީލްކޮށް މިދެންނެވި ބައިތައް ހިމެނި، ހަމައެކަނި އަދަބެއް ކަނޑައަޅާ ޖަލު ހުކުމެއްގެ އިތުރަށް މި ދައުލަތުގެ މުދާ ނަގާ ރައްޔިތުން މިއެދޭ އުއްމީދުތައް ފުރިހަމަވެގެން ދާނެ ކަމަށް. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ބިލަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފަވަނީ ޖުމްލަ 4 ގަޑިއިރު. އެއީ ޕީއެންސީ 2 ގަޑިއިރާ 35 މިނެޓު، އެމްޑީޕީ 33 މިނެޓު، އެމްޑީއޭ 14 މިނެޓު، ޖުމްހޫރީ ޕާޓީ 12 މިނެޓު، އެމްއެންޕީ 12 މިނެޓު. ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓު. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގެންނެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ މާފަންނު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޢަބްދުﷲ ރިފާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 9/2014 ގާނޫނު އުގޫބާތަށް އިސްލާހު ގެނައުމަށްޓަކާ ސަރުކާރުގެ ފަރާތުން ހުށަހަޅާދެއްވި ކަމަށްޓަކާ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާއަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އިއްޒަތްތެރި ރައީސް، 75 މެމްބަރުންގެ މެޖޯރިޓީއެއް ސަރުކާރަށް އޮތަތީ، އެ މެޖޯރިޓީގެ ބޭނުން ރައްޔިތުން އެދޭ ގޮތަށް ހިފަމުންދާ މަންޒަރު މިއަދު މި ފެންނަނީ. ރައްޔިތުން އަބަދުވެސް ސަރުކާރުގެ އިސް މަގާމްތަކުގަ ތިބޭ މީހުންނަށް އިނގިލި ދިއްކޮށް ތުހުމަތު މި ކުރެވެނީ ވައްކަމާ ފަސާދައިގެ ތެރެއަށް. މިއަދު އަޅުގަނޑުމެންގެ ރައީސުލް ޖުމްހޫރިއްޔާ އެ ސާބިތުކޮށްދެނީ، އެމަނިކުފާނުގެ ސަރުކާރެއްގަ ވެރިންގެ ގޮތުގަ ތިއްބެވި ބޭފުޅުންނަށް ވައްކަން ކުރުމާ، ފަސާދަޔާ، ކަރަޕްޝަންގެ އަމަލު ހިންގުމުގެ އެއްވެސް ޖާގައެއް ނުދެއްވާނެކަން. މީ ހަގީގީ ޒީރޯ ޓޮލަރެންސަކީ. ޒީރޯ ޓޮލަރެންސޭ ކިޔާގެން 5 އަހަރެއް ދުއްވާލީ މުޅި ގައުމު ދަވާލާފަ. އެ 5 އަހަރުގެ ތެރޭގަ އޮތް މެޖޯރިޓީގެ ތެރޭ މިފަދަ އިސްލާހެއް ގެންނަން ނުކެރުނު ސަބަބު މިއަދު ރައްޔިތުން ބަލަން ވިސްނަންވީ. ލާރި ކާލަން ޒީރޯ ޓޮލަރެންސް ޓެގު އަޅުވައިގެން މުޅި ގައުމު ދަވާލާ ހުސްކޮށްލި އިރުގަ މިފަދަ އިސްލާހެއް ގެންނަން ނުކެރުމަކީ މިއަދު އަޅުގަނޑުމެންގެ ރައީސުލް ޖުމްހޫރިއްޔާ އަޅުގަނޑު އަނެއްކާވެސް ސެލިއުޓް ކުރަންޖެހޭ. މި މާތަނުގަ ހުއްޓިގެން ހުރެ އެތައް ފަހަރަކު ސެލިއުޓް އަޅުގަނޑުމެންގެ ރައީސުލް ޖުމްހޫރިއްޔާ މި ކުރަން ޖެހެނީ މިފަދަ ސަބަބުތަކަށް ޓަކާ. އާދެ، އަޅުގަނޑު ވަރަށް އުފާވޭ މިފަދަ އިސްލާހެއް މި މަޖިލީހުގަ ފާސްކޮށްލާއިރުގަ އެ ބަޓަން ފިތާލަން. ސަބަބަކީ އަޅުގަނޑުވެސް ބޭނުމެއް ނޫން އަޅުގަނޑު މި 5 އަހަރުގެ ދައުރު، ކުރީގެ 5 އަހަރުގެ ދައުރެއް ނިންމާލިއިރުވެސް ޓެގު އެޅިފަ އިންނަނީ ވަގެއްގެ ގޮތުގަ. އަނެއްކާ މި 5 އަހަރު ނިންމާލާއިރުގަ ވަގެއްގެ ގޮތުގަ ޓެގު އެޅިފަ އިންނާކަށް ބޭނުމެއް ނޫން. އަޅުގަނޑުގެ މައްޗަށް އެއްވެސް ތުހުމަތެއް ކުރެވޭނަމަ، ގާނޫނުގެ ތެރެއިން މި ދެނީ ފުރުސަތު އަޅުގަނޑުގެ މައްސަލަ ބަލާ އަޅުގަނޑަށް އެ ދޭންޖެހޭ އަދަބެއް ދޭން. އެއީ އަޅުގަނޑުމެންގެ ރައީސުލް ޖުމްހޫރިއްޔާ މިއަދު ބޭނުންފުޅުވާ ގޮތަކީ. އަޅުގަނޑުމެންގެ ތެރޭގަ، ރައީސުލް ޖުމްހޫރިއްޔާގެ ސަރުކާރުގެ ތެރޭގަ މަސައްކަތްކުރާ އެއްވެސް ފަރާތަކީ ކަރަޕްޝަންގެ އަމަލެއް ހިންގުމުގެ ފުރުސަތު ގާނޫނުގެ ތެރެއިން ދެވޭނެ ފަރާތަކަށް ވެގެން ނުދިޔުން. އެމަ، އަޅުގަނޑު ދަންނަވާނީ މިފަދަ އިސްލާހުތައް ގިނަކޮށް މި ގައުމު ސަލާމަތްކޮށްދިނުމަށްޓަކާ މިއަދުގެ ރައީސުލް ޖުމްހޫރިއްޔާ މި ކުރައްވާ ބުރަ މަސައްކަތުގަ އަޅުގަނޑުމެންގެ ފުރިހަމަ އެއްބާރުލުން ލިބޭނެ ކަމުގެ ޔަގީންކަން ރައީސުލް ޖުމްހޫރިއްޔާއަށް އަރުވަން. ހަމަ މިފަދަ ހުރިހާ ކަމެއް ހުއްޓުމަށްޓަކާ ރައްޔިތުން މަޖިލީހުން ދޭންޖެހޭ ފުރިހަމަ އެއްބާރުލުން ރައްޔިތުން މަޖިލީހުން ލިބޭނެ ކަމުގެ ޔަގީންކަން ވެސް އަޅުގަނޑު އަރުވަން. އަދި މި ހުރިހާ މެމްބަރުން މިކަމުގަ ފުރިހަމަޔަށް ޝާމިލްވެ، ވީހާވެސް އަވަހަށް މި އިސްލާހު ގާނޫނަކަށް ވެގެން ދިޔުމަކީ އަޅުގަނޑުގެ ވަރަށް ބޮޑު އެދުމެއް. އަދިވެސް އެއްފަހަރު މި އިސްލާހު ހުށަހަޅާދެއްވީތީ އަޅުމެންގެ ގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާއަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ ހިތަދޫ މެދު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު އަޒާން މަރުޒޫޤަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މިއަދު ބަހުސް ކުރަމުން މި ގެންދާ ނުހައްގު މުއްސަނދިކަން ހޯދުމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލަކީ ވަރަށް މުހިންމު ބިލެއް. މީ ކުރިން އެމްޑީޕީން މި ގާނޫނު ފާސްކޮށްފަ އޮތީ ހަމަ ނަމެއްގަ. މި 19 ވަނަ މަޖިލީހުން މި ގާނޫނު ފާސްކުރިއިރު އެބަވޭ ލިމިޓޭޝަންސްތަކެއް ލާފަ. އެގޮތުން އެއްކަމަކަށް ނުހައްގު މުއްސަނދިކަން ސާބިތު ކުރުމަށް އެބަޖެހޭ އެއީ ޖިނާއީ ބޮޑު ކުށެއް ކޮށްގެން ހޯދި މުއްސަނދިކަމެއް ކަމަށް ގަބޫލުކުރެވޭވަރުގެ ހެކި ހުންނަން. އިއްޒަތްތެރި ރައީސް، ނުހައްގު މުއްސަނދި ވަނީ ޖިނާއީ ބޮޑެތި ކުށްތައް ކޮށްގެން އެކަންޏެއް ނޫން. އާންމު ގޮތެއްގަ ދައުލަތުގެ މަގާމުތަކުގަ ތިއްބަވާ ބޭފުޅުން ނުހައްގު މުއްސަނދި ވަނީ އެ ކެޓަގަރީއެއް ނުފެތޭ ކުށްތައް ކޮށްގެން. އެހެންވީމަ ގަސްތުގަ އެ މަޖިލީހުން އޮތީ ނަމެއްގަ މި ގާނޫނު ފާސްކޮށްފަ ނަމަވެސް، އެއްވެސް ބަޔަކަށް އެ ކުށް ސާބިތު ކުރެވޭނެ ގޮތެއް އެ ގާނޫނު މިހާރު އޮތް ގޮތަކުން ނެތް. މިހާރު މި ހުށަހެޅި އިސްލާހުން ކަމާބެހޭ ފަރާތްތަކަށް އެ ފުރުސަތު ލިބިގެންދާނެ. އިއްޒަތްތެރި ރައީސް، ދާދި ފަހުން ދުނިޔޭގެ ހަބަރުތަކުން އަޅުގަނޑުމެންނަށް ފެނުނު ސިންގަޕޫރުގެ ކުރީގެ ޓްރާންސްޕޯޓް މިނިސްޓަރަކަށް ކޮރަޕްޝަންގެ ދައުވާ ކުރިތަން. މިކިޔާ މާބޮޑު ނުހައްގު މުއްސަނދިކަމެއް ހޯދީއެއްވެސް ނޫން. މި މުއްސަނދި މަހުޖަނެއްގެ އަތުން ހޮޓެލް ސްޓޭއަކާ، ފްލައިޓް ޓިކެޓަކާ، ފޯމިއުލާ ވަން ބަލާލަން ޓިކެޓެއް ހޯދި. ރާއްޖޭގަ މި ހިނގާ ކޮރަޕްޝަނާ ބަލާއިރު ހަމަ ޒައްރެއްގެ މިންވަރެއް އެއީ. އެކަމަކު އެ ގައުމު ވަނީ އޭނާގެ މައްޗަށް ދައުވާ އުފުލާފަ އަދި ރިޝްވަތު ދިން މަހުޖަނަށްވެސް ދައުވާ ކޮށްފަ. އަޅުގަނޑު ރާއްޖޭގަ ދެކެން ބޭނުންވަނީ އެ ދުވަސް. އޮފީހުގަ ހުންނަ ކޮފީ ދަޅުން ކޮފީ ގެއަށް ގެންދިޔައިމަ އާދައިގެ މުވައްޒަފަށް ދައުވާ ކުރުމުގެ ބަދަލުގަ ދައުލަތުގެ މުހިއްމު އިސް މަގާމްތަކުގަ ތިބޭ މީހުން މަގާމުގެ އެ ޕޮޒިޝަން ބޭނުންކޮށްގެން ނާޖާއިޒު ގޮތުގަ މުއްސަނދިވާ މުއްސަނދިވުން، ނުހައްގުން މުއްސަނދިވާ މުއްސަނދިވުން، އެކަން ބެލޭނެ ދުވަހެއް އަޅުގަނޑު ދެކެން ބޭނުން. އިރާދަކުރެއްވިއްޔާ މި ގާނޫނަށް މި ގެންނަ އިސްލާހުން އެކަންތައް އެ މަގަށް ފަހިވެގެން ދާނެ. ދައުލަތުގެ އެކި ވަޒީފާތައް އަދާކޮށްފަ، ހެންވޭރުން ގެއެއް، ގަލޮޅުގެ ގެއެއް، ދުބާއީގެ އެޕާޓްމަންޓެއް، މިކަހަލަ ހެޑްލައިންތައް އަޅުގަނޑުމެންނަށް ފެންނަނީ. ރައްޔިތުން ސުވާލު ކުރޭ، ރައްޔިތުން އެންމެ ބޮޑަށް ސުވާލު ކުރަނީ ވެސް ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންނަށް. އަޅުގަނޑުމެންގެ ޒިންމާއެއް މިކަންތައްތައް ރަނގަޅު ކުރުމަކީ. މި ގާނޫނަށް މި ގެނައި ބަދަލާއެކު އިތުރު ފަސޭހަތަކެއް ލިބިގެންދާނެ. އެހެންނަމަވެސް އަދިވެސް އިތުރު ގާނޫނުތައް އަންނަން އެބަ ޖެހޭ. އަޅުގަނޑަށް މި ބަންޑާރަ ނައިބުގެ އޮފީހުން މައުލޫމާތު ދެއްވި ގޮތުގަ ވަރަށް އަވަހަށް އެސެޓް ޑިކްލަރޭޝަން ބިލެއްވެސް އެބަ އާދެ. އަދި ނުހައްގު މުއްސަނދިކަން ހޯދުން މިހާރު މިއޮތްގޮތުން ހަމައެކަނި ހާއްސަ މިވަނީ ދައުލަތުގެ ވަޒީފާތަކުގަ ތިއްބެވި ބޭފުޅުންނަށް. އެހެން ނަމަވެސް، އާއްމު ހުރިހާ ފަރުދުންނަކީ ވެސް ހައްގު ގޮތުގަ މުއްސަނދިވާ މީހުންނަށް ވާން އެބަޖެހޭ. ނުހައްގުން އެއްވެސް ދިވެހި ރައްޔިތަކު އެއްވެސް މީހަކު މުއްސަނދިވުމަކީ ގާނޫނީ ކުށަކަށް ހަދަން ސަރުކާރުގެ ވިސްނުމަކީ. އަދި ވަރަށް އަވަހަށް އެ ބިލް އަންނާނެ ކަމަށް މައުލޫމާތު ލިބޭ. މި ބިލަށް އެ އިސްލާހު ހުށަނޭޅި އޮތީ އެއީ ގާނޫނުގެ މި ޗެޕްޓާ އެއީ ހަމައެކަނި ދައުލަތުގެ މުވައްޒަފުންނާ ގުޅޭ ޗެޕްޓާއަކަށް ވާތީ ކަމަށް މައުލޫމާތު ލިބެނީ. އެހެންވީމަ، މިއަދުގެ ސަރުކާރަކީ ވައްކަމާ ކޮރަޕްޝަނަށް އެއްގޮތަކަށް ވެސް ދޫދޭނެ ސަރުކާރެއް ނޫން. މި އަދި ހާއްސަކޮށް މި ރައްޔިތުންގެ މަޖިލީސް ވެސް އެ ފުރުސަތެއް ނުދޭނެ. ރައްޔިތުންގެ މަޖިލީހުގެ ކަމާބެހޭ ކޮމިޓީތަކުން ވެސް މިކަހަލަ އެންމެހާ ކަންތައްތަކެއް ބަލާނެ. އެހެންވީމަ، އަޅުގަނޑު އުއްމީދު ކުރަނީ މި ބިލް ހަމަ ރައްޔިތުންގެ މަޖިލީހުގެ ހުރިހާ މެމްބަރުންގެ ތާއީދާއެކު ފާސްވެގެން ދިޔުން. އަދި ނުހައްގުން މުއްސަނދިވާ އެންމެންނަށް ހައްގު އަދަބު ލިބިގެން ދިޔުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ އޭދަފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ނުހައްގު މުއްސަނދިކަމުގެ މި ގާނޫނު، ގާނޫނު ނަމްބަރު 2014-09. މި ގާނޫނަކީ މީގެ ކުރިން ވެސް އޮންނަ ގާނޫނެއް. އެހެން ނަމަވެސް، އެ ގާނޫނަށް އެއަށްވުރެން ތަންކޮޅެއް ފުރިހަމަ ކަމަކާ އެކީގަ މި ގާނޫނު މިއޮތީ އައިއްސަ. މީގެ ހަގީގަތުގަ އަޅުގަނޑުމެން މިވަނީކީ ދެންމެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގޮތަށް ހަމަ އަޅުގަނޑުމެން ހަގީގަތުގަ 515 ވަނަ މާއްދާގަ ހިމަނަން ޖެހޭނީ، އެއްވެސް މީހަކު ނުހައްގު މުއްސަނދިކަން ހޯދާފި ނަމަ، އެ މައްސަލަ ބެލޭނެ. ހަމައެކަނި ދައުލަތުގެ މުވައްޒަފުންގެ ވާހަކައެއް ނޫން. އަޅުގަނޑުމެން އެބަ ފެނޭ ނުހައްގު ގޮތުގަ ހަމަ ތެޔޮ އެތެރެކޮށްގެން، ސިނގިރޭޓު އެތެރެކޮށްގެން، މަސްތުވާތަކެތި އެތެރެކޮށްގެން، ނޫނީ އެހެން ގޮތްގޮތުން ވެސް އެތައް ނުހައްގު މުއްސަނދިކަމެއް އެބަ އަންނަތަން. މި ގާނޫނު އަޅުގަނޑުމެންނަށް ކުރިން އެނގިފަ އޮތީ މި ގާނޫނު އަންނާނީ އެ ގޮތަށްކަން. އެހެން ނަމަވެސް، މި ގާނޫނު އައިސް މި އޮތީއަކީ މުޅިން އެހެނަކުން ނޫން. އަޅުގަނޑުމެން ހަމައެކަނި މިސާލަކަށް ދަންނަވާނަމަ، އަޅުގަނޑުމެންގެ ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރު، ރައްޔިތުންގެ މަޖިލީހުގެ އިއްޒަތްތެރި މުޅި މެމްބަރުންނަށް އަޅުގަނޑުމެން މިއިން އެއްވެސް ކަމެއް ނިސްބަތްކޮށްގެން ނުވާނެ. ނުވާންޖެހޭ ސަބަބަކީ އަޅުގަނޑުމެންނަށް، އަޅުގަނޑުވެސް މި މިދިޔަ ތިން ދައުރުގެ ތެރޭގަ ހަތަރުވަނަ ދައުރަކަށް މިހިރީ އަޅުގަނޑު ގާތްގަނޑަކަށް ދަންނަވާނަމަ ވޭތުވެދިޔަ ދައުރުތަކުގަ ދިޔަ މަދު މީހެއް ފިޔަވާ ހަމަ މަޖިލީހަށް އައިއިރުގަ ވެސް ވިޔަފާރި ކުރާ މީހުން ވިޔަފާރީގަ ތިބި. އޭގެ ކުރީގަ މި ހަމަ ތިބި ގިނަ މީހުންނަކީ ސަލާން ޖަހާ ކަހަލަ ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންނަކީ އެއްވެސް ތަނެއްގެ ތިޖޫރީއާ ހަވާލުވެ ތިބޭ ބައެއް ނޫން. އެއްވެސް ކުންފުންޏެއްގެ ވެރިއެއްގެ ހައިސިއްޔަތަކުން ބާރެއް ފޯރުވޭ ބައެއް ނޫން. އެހެންވީމަ، އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ތިބެދާނެ އިނގޭތޯ ހަމަ ނުހައްގު މުއްސަނދިކަން ހޯދާ މީހުން ވެސް. އެހެން ނަމަވެސް، އެންމެންގެ މައްޗަށް މިއިން އެއްވެސް ކަމެއް ބިނާކޮށް އަޅުގަނޑުމެން އެ ވާހަކަ ދެއްކިގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، އަދި ދައުލަތުގަ ވެސް އެންމެންނަކީ އެ ޒިންމާ އަޅުގަނޑުމެން އެޅުވޭނެ ބައެއް ނޫން. އެހެން ނަމަވެސް، ގިނަ ކުންފުނިތަކަށް ކޮންމެ ސަރުކާރެއްގަ ވެސް އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ ހަމަ އިންތިހާއަށް ކަރަޕްޝަނުގެ އަމަލުތައް ހިންގަމުންދާ ތަން. އެހެން ނަމަވެސް، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ބޭނުންފުޅުވީ ހަމަ ކަރަޕްޝަނަށް އެއްވެސް ޖާގައެއް ނުދީ، މިކަންތައްތައް އެންމެ ބާރަށް ގާނޫނަށް ގެންނަންޖެހޭ ކޮންމެ އިސްލާހެއް ގެނެސްގެން ނަމަވެސް، މިކަން ސަރުކާރުގެ ތެރެއިން ހުއްޓުވުން. އަޅުގަނޑުމެންނަށް އެނގޭނެ، އަޅުގަނޑުމެންގެ ސަރުކާރާ ހަވާލުވިއިރުގަ ހަގީގަތުގަ ވެސް އޭގެ ކުރީގެ ހަމަ އެތައް ބިލިއަން ރުފިޔާއެއް ދައުލަތުން ނުހައްގު ގޮތުގަ އެބަހުރި ގޮއްސަ. އެހެމަ އެ ހަމަޔަކަށް އަޅުވާގެން ނޫނީ، ހަގީގަތުގަ މި ގައުމު ކިތަންމެ އަޅުގަނޑުމެން ޓެކްސް ނެގި ކަމުގަ ވިޔަސް، ކިތަންމެ ވަރަށް އަޅުގަނޑުމެން އާމްދަނީ އިތުރު ކުރި ކަމުގަ ވިޔަސް، އަޅުގަނޑުމެންނަކަށް އިތުރަކަށް ކުރިއަށް ދެވޭނެ އެއްވެސް މަގެއް ނޯންނާނެ. އަޅުގަނޑުމެން ޖެހޭނެ މިކަން ހުއްޓުވަން، މިކަންކަމަށް ކެރެން ޖެހޭނެ، އަދި ގާނޫނެއް އަދި ހަދާފަ އޮތްކަމުގަ ވިޔަސް، އަޅުގަނޑުމެން އެ ގާނޫނަށް އަމަލުވެސް ކުރަން ޖެހޭނެ. އެ ހިތްވަރުވެސް ހުންނަން ޖެހޭނެ. އަޅުގަނޑުމެން ތެރޭގަ ގިނަ ގާނޫނުތައް ނެތިގެނެއް ނޫން ހަގީގަތުގަ މިހާރުވެސް އަމަލުތައް ނުކުރެވި މިދަނީއެކޭ. އަމަލުތައް ނުކުރެވި މިދަނީ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް އެ ތަންފީޒު ނުކުރެވިގެން. އެހެން ހުރި ވަރަށް ގިނަ ކަންތައްތަކެއް މިދިޔަ ދުވަސްތަކުގަ އޮތީ ހަމަ އަނެއްހެން ބުނާނަމަ ދޫކޮށްލައިފަ. މި ސަރުކާރު އައިސް ވަރަށް ގިނަ ކަންތައްތަކެއް އެބަ ކުރައްވާ. އޭގެ ސަބަބުން ހަގީގަތުގަ ސަރުކާރަށް އުނދަގޫތަކެއް ވެސް އެބަ ހުރި. އެހެން ނަމަވެސް، އެ އުނދަގޫތަކާ އެކީގަ ވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުއިއްޒު ބޭނުންފުޅުވީ، އެމަނިކުފާނަށް ކިތަންމެ ޕްރެޝަރެއް އައިކަމުގަ ވިޔަސް މިކަންކަން ހުއްޓުވުމަށް އެޅެން ހުރި ހުރިހާ ފިޔަވަޅެއް އެޅުން. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުމެން ހަމަ ހަގީގަތުގަ ވެސް މިކަން ނުހުއްޓުވާފި ނަމަ، މީގެ ނަތީޖާ ވަރަށް ގޯސްވެގެން ދާނެ. އަޅުގަނޑު އަބަދުވެސް ތާރީހުން ކުޑަކުޑަ މިސާލެއް ނަގާ މީހަކަށް ވާތީ، އަޅުގަނޑު ޢުމަރުގެފާނު ޒަމާނުގަ އެއްދުވަހު އިނގޭތަ؟ މި ހަގީގަތުގަ އެމީހަކަށް ލިބޭ އެއްޗަކަށް ވުރެން ގިނައިން އޭނަ ހަރަދު ކުރާ ކަމުގެ މައްސަލަ ހުށައެޅުމުން އުމަރުގެފާނު އެ މައްސަލަ ބެއްލެވި. ބެއްލެވުމަށް ފަހު އޭނާ އަތުގަ ހުރި މުދަލުގެ ދެބައިކުޅަ އެއްބައި، ދިވެހި ވާހަކަޔަކީ، އޭރުގެ ސަރުކާރަށް ނެންގެވި އުމަރުގެފާނު. އެހެންވީމަ މީން އަޅުގަނޑުމެން ދޭހަވަނީ މީ މިއަދު ހިނގަމުން އަންނަ ކަމެއް ނޫނޭ. މީ ޒަމާނުއްސުރެން އެންމެ ކުރީންސުރެން ވެސް މި ގާނޫނު މިއޮތީ އުފެދިފައި. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް އިސްލާމީ އުސޫލުތަކުގެ ތެރެއިން ވެސް އަޅުގަނޑުމެންނަށް މިކަންކަމަށް އަމަލު ކުރެވޭ އިނގޭތަ؟ އެއީ އަޅުގަނޑުމެން ކަމެއްގަ އެންމެ ފުރަތަމަ ބަލަން ޖެހޭނީ ހަގީގަތުގަ އިސްލާމް ދީނުގަ އަޅުގަނޑުމެން އެންމެ ފުރަތަމަ ބަލަން މިޖެހޭނީ އެކަމެއްގަ ގުރުއާނުގަ އޮތީ ކިހިނެއްތޯ؟ އޭގެ ފަހުގަ އަޅުގަނޑުމެން ބަލަން މިޖެހޭނީ ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ސުންނަތުގަ މިކަން އޮތީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑުމެން މިދާން ޖެހޭނީ ދަންނަބޭކަލުންގެ އިޖުމާޢު. އެހެންވީމަ މީ އަޅުގަނޑުމެން ކަން ދާންވީ މަގު. އެހެންވީމަ ގާނޫނުތައް ނެތިއަކީ ނޫން. ހަގީގީ ގާނޫނުތައް އެބަހުރި. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު އަދިވެސް އެއްފަހަރު ދަންނަވާލަން ބޭނުންވަނީ، އަޅުގަނޑުމެން މި ގާނޫނު ތަންފީޒު ކުރަން ޖެހޭނީ ނުހައްގު މުއްސަނދިކަން އެއްވެސް ހާލެއްގަ، އެއްވެސް ގޮތަކުން، އެއްވެސް މީހަކު އެކަން ކޮށްފިނަމަ، އެކަން ބެލެން ޖެހޭނެ. އެކަން އަންނަން ޖެހޭނީއަކީ އެއްވެސް ހާލެއްގަ ހަމައެކަނި ރައްޔިތުން މަޖިލީހުގެ މެމްބަރުންނަކަށް، ދައުލަތުގެ މުވައްޒަފުންނަކަށް، ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ނޫން. އެއީ ކޮންމެ ގޮތަކުން އައި މީހަކު ކަމުގަ ވިޔަސް އެ ނުހައްގު މުއްސަނދިކަން ބެލެން ޖެހޭނެ. އިއްޒަތްތެރި ރައީސް، މިކަމުގަ ގޮންޖެހުންތަކެއް ވެސް އަންނާނެ. އެހެން ނަމަވެސް، ދައުލަތަށްވުރެން ބާރުގަދަ ބައެއް އެއްވެސް ތަނެއްގަ ތިބިގެން ނުވާނެ. އެންމެ ބާރުގަދަ ފަރާތަކަށް ވާނީ މި ހިންގުމުގެ ދާއިރާއިން. އެންމެ ބާރުގަދަ ފަރާތަކީ އަނެއްހެން ދަންނަވާނަމަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. އޭގެ ފަހުގަ އަޅުގަނޑުމެން މި ދައުލަތްތައް ހިންގަން ހުންނައިރު، އެ ދައުލަތެއްގަ ހުންނަ ވެރިމީހާއަކީ އޭރެއްގެ ހުންނަ އެންމެ ބާރުގަދަ މީހާ. އެހެންވީމާ، ދައުލަތުގެ ހިންގަމަން ހުންނަވާ ބޭފުޅަކަށް މީގެ ޕްރެޝަރުތައް ވެސް އަންނާނެ، މީގެ އުނދަގޫތައް ވެސް އަންނާނެ. އެހެން ނަމަވެސް، ޑޮކްޓަރ މުއިއްޒު ހުންނެވިޔަކީ މިކަން ދޫކުރައްވާ ގޮތަކަށް ނޫން. އެމަނިކުފާނަށް ކިތަންމެ ޕްރެޝަރެއް އައި ކަމުގަ ވިޔަސް، މި ކަންކަން ހަމަޖެއްސުމަށްޓަކާ އެމަނިކުފާނު އެކަން ކުރައްވާނެ ކަމާ މެދުގަ އަޅުގަނޑުގެ ހިތުގަ އެއްވެސް ކަހަލަ ޝައްކެއް ނެތް. އެކަން ކުރައްވާނެ. އެ ހިތްވަރު އެބަހުރި. މި ދޭތެރެ މި އަޅާގެން ދިޔަ ވަރަށް ގިނަ ފިޔަވަޅުތަކެއް ހިނގައްޖެ. އެއްފަހަރާ ހަމަ ގާތްގަނޑަކަށް ދަންނަވާނަމަ، އެހެން ބަޔަކަށް އަޅަން ކެރިފަ ނެތް ފިޔަވަޅުތަކެއް. އެ ފިޔަވަޅުތައް އެޅުވުމާ އެކީގަ ހަގީގަތުގަ ސަރުކާރަށް ވަރަށް ގިނަ ޕްރެޝަރުތައް ވެސް އެބަ އާދެ. އެހެން ނަމަވެސް، އެއްވެސް ކަހަލަ ޖެހިލުމެއް ނެތި، ދިވެހި ގައުމަށްޓަކާ، ދިވެހި ރައްޔިތުންނަށްޓަކާ އެ ފިޔަވަޅުތައް އެމަނިކުފާނު އެ ގެންދަވަނީ އަޅުއްވަމުން. އެއްވެސް ސަރުކާރަކަށް އެކަންކަން ކެރިވަޑައި ނުގަންނަވާ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން މިތިބީ އެމަނިކުފާނާ އެކީގަ މިކަން ތަންފީޒު ކުރުމަށްޓަކާ ދޭންޖެހޭ ހުރިހާ އެއްބާރުލުމެއް ދިނުމަށްޓަކާ ހަމަ ފުރިހަމަޔަށް ތައްޔާރަށް. އަޅުގަނޑުމެން ތެރޭގަ މަޖިލީހުގެ ބޮޑު ބައެއް މިއޮތީ ހަގީގަތުގަ ރައީސް މުއިއްޒާ އެކީގަ. އެހެންވީމަ، އަޅުގަނޑުމެން މިކަން ތަންފީޒު ކުރާ ނަމަ، މިކަންކަމަށްޓަކާ އަޅުގަނޑުމެން ހަމަ އައްސަރިބަހާ ސާބަސް އެމަނިކުފާނަށް ދޭނެ. އެހެން ނަމަވެސް، ގާނޫނެއް ހަދާފަ މިކަން ތަންފީޒު ނުކުރެވޭ ނަމަ، އަޅުގަނޑުމެންނަށް ވެސް މިއިން އުނދަގޫތަކެއް އަންނާނެ. އަޅުގަނޑުމެންނަކީ ގާނޫނު ހަދާ މަޖިލީސް، ވަރަށް ބޮޑެތި ޒިންމާތަކެއް އޮތް ބައެއް. ޚުދު އަޅުގަނޑުމެން ވެސް ދައުލަތުގެ ތެރެއިންނާ އަދި އެހެން ދިމާޔަކުން ވިޔަސް ގޯސް ކަމެއް ހިނގާ ކަމަށް ވަންޏާ، މި މަޖިލީހުގެ އެބައޮތް ކަމާ ގުޅުން ހުރި ހުރިހާ ކޮމިޓީތަކެއް. އެ ކޮމިޓީތަކަށް ގެނެސްގެން މިކަން ހުއްޓުމަށްޓަކާ ޚުދު އަޅުގަނޑުމެން ވެސް ކުރެވެން ހުރި ހުރިހާ މަސައްކަތެއް ކުރަން ޖެހޭނެ. އެއީ އަޅުގަނޑުމެންނަށް ވެސް އޮތް ލާޒިމް ކަމެއް. މި މަޖިލީހުގަ އެއްވެސް ހާލަތެއްގަ ކޮމިޓީތަކެއް ހަދާފަ ހުރިޔަކީ ހަމަ ކޮމިޓީއެއްގެ ނަމަކު ނޫން. އެ ކޮމިޓީތައް ހަދާފަ ހުރީ ހަމަ ސަރުކާރު ޖަވާބުދާރީ ކުރުވުމާ، އަދި ނޭއްގާނީ އަމަލުތައް ހިންގާ މީހުންގެ ކަންތައްތައް ބެލުމާ، އަދި ނާޖާއިޒު ގޮތުގަ ކަންކަން ކުރާ މީހުންގެ ކަންތައްތައް ބެލުމާ، އަދި މިނޫނަސް އަނެއްހެން ދަންނަވާނަމަ، ހުރިހާ ކަމެއް ބެލޭނެ ވަރަށް އެބައޮތް މި މަޖިލީހުގަ ކޮމިޓީތައް ހެދިފަ. އެހެންވީމާ، މިހާރަށްވުރެން މި އިއްޒަތްތެރި މަޖިލީހުގެ ކޮމިޓީތައް ވެސް ހަރަކާތްތެރި ކުރުމަށް އަޅުގަނޑު އިއްޒަތްތެރި ރައީސަށް ވެސް ދަންނަވަން. އެހެންވީމަ، އަޅުގަނޑުމެން އެކަން ކޮށްގެން ނޫނީ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާގެ އިސްތަށިފުޅުގަ އަޅުގަނޑުމެން އަޅުވައިގެން މިކަން ތިބެގެންނެއް މިކަމެއް ނުކުރެވޭނެ. ހަމަ އެމަނިކުފާނާ އެއްވަރަށް މި އިއްޒަތްތެރި މަޖިލީހުގަ ވެސް އަޅުގަނޑުމެން މި މަސައްކަތް ކުރަން ޖެހޭނެ. އަދި ހާއްސަކޮށް އަޅުގަނޑުމެން ކަމާ ގުޅުން ހުރި ކޮމިޓީތަކުން މި މައްސަލަތައް ވަރަށް ބާރަށް ބެލިއްޔާ ނޫނީއަކާއެއް އަޅުގަނޑުމެންނަކަށް މިކަމުން ސަލާމަތެއް ނުވެވޭނެ. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑުގެ ވާހަކަ ނިންމާލާނީ މި ބިލް ފޮނުވި ކަމަށްޓަކާ ސަރުކާރަށް ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަމުން. އަދި އޭގެ ފަހުގަވެސް އަޅުގަނޑު ދަންނަވާލަން އޮތީ 515 ވަނަ މާއްދާ ބަދަލުކުރަންވީއޭ. ހަމަ ދައުލަތުގެ މުވައްޒަފުންނެއް ނޫނޭ، ނާޖާއިޒް ފައިދާ ހޯދާ ކޮންމެ މީހަކާ ދޭތެރޭގަ މި ފިޔަވަޅު އެޅޭ ގޮތަށް މި މާއްދާ ބަދަލުކުރަން އަޅުގަނޑު ހުށަހަޅަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ތިނަދޫ އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސައުދުﷲ ހިލްމީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 9/2014 ދިވެހިރާއްޖޭގެ ގާނޫނުލްއުގޫބާތަށް މިއަދު މި ގެނެވޭ އިސްލާހަށް އަޅުގަނޑު ހަމަ ލޮލުން ބޮލުން ތާއީދު ކުރާ ވާހަކަ ދަންނަވަން. މި އިސްލާހު ހުށަހަޅުއްވާ ދެއްވަމުން މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމް އެ ވިދާޅުވި ވާހަކަތައް އަޅުގަނޑު ދަންނަވާނީ އެއީ ބިނާ ކުރަނިވި އުފެއްދުންތެރި ވާހަކަތަކެކޭ. އިއްޒަތްތެރި ރައީސް، 515 ވަނަ މާއްދާގަ ނުހައްގު މުއްސަނދިކަން ހޯދާ ލިބިގަތުމުގެ ކުށް ކަނޑައަޅާފައި ގޮތުން ބައެއް ފަހަރަށް ނޫނީ ގިނަ ފަހަރަށް މި މާނަކުރުމުގަ މައްސަލަތަކެއް އެބައުޅޭ. އެހެންކަމުން މިފަދަ ގޮތަކަށް ގާނޫނަށް ބަދަލު ގެނައުމަކީ އެއީ ކޮންމެހެން ވެސް މިހާރު ކުރަން ޖެހިފަ އޮތް ކަމެއް. އިއްޒަތްތެރި ރައީސް، މި އިސްލާހު އައިރު ދެންމެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ސަލީމް ވިދާޅުވިހެން، ދައުލަތުގެ މަގާމް އަދާ ނުކުރާ މީހުންނަށް ވެސް އެ އަންނަ ކުއްލި މުއްސަނދިކަމުން ބަލަން ޖެހޭނެ ގޮތެއް އެބަ އޮންނަން ޖެހޭ. ހަމައެކަނި މުއްސަނދިކަމަކީ ދައުލަތުގެ ވަޒީފާ އަދާކުރާ މީހުންނަށް އަންނަ ކަމެއް ނޫން. ނުހައްގު މުއްސަނދިކަމަކީ މި ވަޒީފާ އަދާ ނުކުރާ މީހުންނަސް އެ މުއްސަނދިކަން އަންނަތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ބައެއް ބޭފުޅުން ވިދާޅުވާ ގޮތުން ވެއްޖިއްޔާމު، މިގޮތަށް ދައުލަތުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންނަށް މިއަންނަ ނުހައްގު މުއްސަނދިކަން ވާރުތަވަމުން ދިގުދެމިގެން މި އަންނަނީ ކުރިއްސުރެ މިކަމަށް އަޅާލެވޭލެއް ކުޑަވީމަ، ނޫނީ އަޅާ ނުލެވޭތީ. ކުރީގެ ވެރިކަންތަކުގަ މި ނުހައްގު މުއްސަނދިކަން ހޯދި މީހުންގެ މައްސަލަ ބެލިފަ ނެތީމަ، އަދު މިހިސާބަށް އަންނަން ޖެހުނީ. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރީގެ ވެރިކަމުގަ އަޅުގަނޑުމެން ދެކުނީ ޒީރޯ ޓޮލަރެންސޭ ކިޔާގެން ބަޔަކު ވާހަކަ ދެއްކި ތަން. އެހެންނަމަވެސް، ޒީރޯ ޓޮލަރެންސް އަޅުގަނޑުމެންނަށް ފެނުނީ އޭގެ އެކޮޅުކޮޅު. ވެރިކަން ނިމިގެން ދިޔައިރު އިންތިހާޔަށް މުއްސަދިވިހެން މުއްސަދިވި، މާލޭގަ ދެތިން ގެޔާ ދުނިޔޭގެ އެކި ގައުމުތަކުގަ އެމީހުންގެ އެޕާޓްމަންޓްތައް ހުރި ބައެއް މީހުން ވެސް ދައުލަތުގެ ވަޒީފާ އޭރު އަދާކޮށްފަވޭ. އެހެންކަމުން މި ގެނެވޭ އިސްލާހަކީ ދިވެހި ދައުލަތާ ދިވެހި ރައްޔިތުންގެ ހައްގުގަ ރައީސުލްޖުމްހޫރިއްޔާ ގެންނަވާ އިސްލާހެއްކަމަށް އަޅުގަނޑު ހިތުގެ އަޑިން ގަބޫލުކުރަން. މިފަދަ އިސްލާހުތަކެއް ގެނެވިގެން ނޫނިއްޔާމު ރާއްޖޭގެ ކުރިމަގު ރަނގަޅުވާނެ ކަމަކަށް އަޅުގަނޑަށް ނުދެކެން. އިއްޒަތްތެރި ރައީސް، މިހާރުވެސް އަޅުގަނޑުމެންނަށް ފެނޭ ދައުލަތުގެ އެއްވެސް މަގާމެއް އަދާކުރާ ބައެއް ނޫން، އަދި އެނޫންވެސް ވަޒީފާ އަދާކުރާ ބައެއް ނޫން. އެހެންނަމަވެސް ހަމަ ބޮޑެތި އިންވެސްޓްމަންޓް ކުރާތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ބޮޑެތި ޓީވީ ސްޓޭޝަންތައް ހަދާގެން މި ބޮޑެތި މުއްސަދިކޮށް އުޅޭތަން އަޅުގަނޑުމެންނަށް ފެނޭ. ކިހިނެއް ވެގެންތޯ މިކަން ކުރެވެނީ އިއްޒަތްތެރި ރައީސް؟ ކިހިނެއްތޯ އިއްޒަތްތެރި ރައީސް މިކަން ކުރޭ؟ ރަނގަޅަށް ބަލާލާއިރު މި ޓީވީ ސްޓޭޝަން ހަދާން އުޅޭ މީހުން ދައުލަތުގެ އެކި ކުންފުނިތަކަށް ބޮޑެތި ބޮޑެތި އަދަދުން ދަރާފަ މި އޮންނަނީ. އެހެންވީމަ އިއްޒަތްތެރި ރައީސް މި ބަލަންޖެހޭ. ކިހިނެއްތޯ މިވެރިން މި އިންވެސްޓް ކުރަނީ؟ ބޮޑެތި އިމާރާތްތަކަށް އިންވެސްޓް ކުރަނީ ކިހިނަކުންތޯ؟ ބޮޑެތި ކަންތައްތައް މި ކުރަނީ ކިހިނެއްތޯ؟ އެބަ ބަލަންޖެހޭ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑަށް ހަމަ ވަރަށް ބޮޑަށް ފެނޭ އަދި ސަރުކާރަށް ވެސް ގޮވާލަން ލަސް ނުކުރައްވާ މި ވަޒީފާތަކުގަ ނޫޅޭ މީހުން، ދައުލަތުގެ ވަޒީފާތަކުގަ ނޫޅޭ މީހުންގެ މައްސަލަތައް ވެސް ބެލޭނެ ގޮތަކަށް ގާނޫނު އިސްލާހު ކޮށްދެއްވުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މާފަންނު ހުޅަނގު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު މުޞްޠަފާ އިބްރާހީމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ހަގީގަތުގަ މިއަދު ހުށަހެޅިގެން މިދާ ބިލަކީ އަނެއްކާވެސް އަޅުގަނޑު ދަންނަވާނީ ހަމަ ތާރީހަށްޓަކާ ވަރަށް މުހިއްމު ބިލެކޭ. އެއީ 9/2004 ދިވެހިރާއްޖޭ ގާނޫނުލް އުޤޫބާތުގެ 515 މާއްދާ މިގެނެސްދޭ އިސްލާހު. ނުހައްގުން ފައިދާ ހޯދުން ނުވަތަ ނާޖާއިޒް ފައިދާއަކުން މީހަކު މުއްސަނދިވާ މުއްސަނދިވުން ހައްލެއް ހޯދުމަށްޓަކާ ހުށަހެޅިގެންދާ ބިލެއް. އަޅުގަނޑުމެންނަށް ވަރަށް ގިނަ ފަހަރަށް މި ފެންނަނީ މި މަޖްލިސްގެ މެމްބަރަކަށް މި އަންނަނީ އަމިއްލަ ފޮޓޯގަނޑުވެސް ޗާޕްކޮށް ނުލެވޭ ހާލުގަ، ވަޒީރުކަމަށް މި އަންނަނީ ނިކަމެތި ހާލުގަ، ރައީސްކަމަށް މި އަންނަނީ ހަމަ އެހާމެ ނިކަމެތި ހާލެއްގަ ހުރެގެން. އެހެންނަމަވެސް ދައުރެއް ނިމިގެން ދާއިރު އަޅުގަނޑަށް މި ފެންނަނީ ބައެއް މަޖްލިސް މެމްބަރުން، ބައެއް ވަޒީރުން، އަދި ހަމަ ބައެއް ރައީސުން މި ފެންނަނީ ބޮޑެތި ގެތައް ހަދާ، ބޮޑެތި ބިންތައް ގަނެ، ބޮޑެތި މުއްސަނދިކަމެއް ހޯދައިގެން ދާތަން. އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ މުޅި ދައުލަތް ލޫޓުވާލައިގެން ބަޔަކު މީހުން ނުކުމެގެން ދާތަން. ދައުލަތް އިނދަޖައްސާލުމަށްފަހު ނުކުމެގެން ގޮސް މުއްސަނދިކަމުގެ ތެރޭގަ ބަޔަކު މީހުން އުޅެމުން ދާތަން. އެހެންވީމަ މިކަން ދެނެގަންނަން ޖެހޭ، އެބަ ދެނެގަންނާނެ ގޮތެއްވެސް އޮންނަން އެބަ ޖެހޭ. އަޅުގަނޑަށް މި ހުށަހެޅިގެންދާ އިސްލާހު ހަމައެކަނި ފެންނަނީ ޓެންސެއް ބަދަލުވެގެން ދާތަން، ޒަމާނެއް ބަދަލުވެގެން ދާތަން. އެއީ ކުރީގަ ގާނޫނުގަ އޮތްގޮތުން ވެއްޖެއްޔާ، ދައުލަތުގަ މަސައްކަތް ކުރަމުންދާ މީހަކު މަސައްކަތެއް ކުރަމުންދާ މީހަކު، ވަޒީފާއެއް އަދާކުރަމުންދާ މީހަކު، މިހެން އޮތް ތަން ހަމައެކަނި އެ ޓެންސް ބަދަލުކޮށްފަ، ބަދަލުކުރަނީކީ ނޫން، އޭގެ ބަޔަކަށް އިތުރު މި ކުރެވެނީ ވަޒީފާއެއް އަދާ ކޮށްފައިވާ މީހަކު. އޭގެ މާނަޔަކީ ފަހަތަށް މި ގެންދަނީ. ގިނަ ފަހަރަށް ބިތު ފަންގި ނެގީމަ އަޅުގަނޑުމެންނަށް އެ ކެޔޮ ކޭވަރު އެނގިގެން މި ދަނީ. ބިތު ފަންގި ނެގީމަ ނުވަތަ ނަގާގަނެވުނު ކަތީބެއް ކޭވަރު އަޅުގަނޑުމެންނަށް އެނގިގެން މި ދަނީ އެ ކަތީބެއް ނަގާ ގަނެވުނީމަ. އެހެންވީމަ، ބިތު ފަންގި ނެގީމަ އެނގޭ އުސޫލުން މި ގާނޫނަށް މި ބައްޓަން މި ކުރެވިގެން މިދާ، މިހާރު ގެނެވިފަ މިއޮތް އިސްލާހު މި އޮތީ. އެއީ ވެރިކަމެއް ނިމިގެން ދިޔާމަވެސް އޭނަޔާ ދޭތެރޭގަ އެ މައްސަލަ ބެލެން ޖެހޭނެ ކަމަށް. ކުރިއަށް އޮތް ގާނޫނު ބުނެދެނީ އެ އިރެއްގަ ހިނގަމުން ދާ އިރުގަ، ވެރިކަމުގަ ހުންނަ އިރެއްގަ، ނުވަތަ ވަޒީފާއެއް އަދާ ކުރާ އިރެއްގަ އެކަން ހިނގަމުން ދާއިރު އެކަން ބެލޭނެ ގޮތް. އެހެންނަމަވެސް މިހާރު މި ހުށަހެޅިފަ އިސްލާހުން އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްޖާ މި ބަލަނީ މިދިޔަ ސަރުކާރުން މި ގައުމު ދަވާލި ދަވާލުން ވަރަށް ރަނގަޅަށް ސާބިތު ކުރެވި ފެނިގެން އަދި އެއާ ދޭތެރޭ އަމަލު ކުރެވިގެން ދާނެ ގޮތެއްގެ މަތިން. އިއްޒަތްތެރި ރައީސް، ހަމައެކަނި މި ޓެންސް ބަދަލުކޮށްލައިގެން މި ހިސާބުން ނިމޭކަށް ނެތް. އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި މެމްބަރު، އޭދަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވި ގޮތަށް ހަމައެކަނި ދައުލަތުގެ ވަޒީފާ އަދާކުރާ ބަޔަކު އެކަންޏެއް ނޫން މި މުއްސަނދިކަމުގެ ތެރޭގަ އަޅުގަނޑު ބަލަން ޖެހެނީކީއެއް. އަޅުގަނޑުމެންނަށް މިއަދު އެބަ ފެނޭ ދިވެހި ރާއްޖޭގަ ވަޒީފާއެއް އަދާ ނުކޮށް، މަގުމަތީ އުޅެމުން އެތައް މިލިއަން ނުވަތަ އެތައް ލައްކަ ރުފިޔާގެ ކާރުތަކުގަ އުޅޭ ކުދިން، ޒުވާނުން. އަޅުގަނޑުމެންނަށް އެބަ ފެނޭ މިއަދު ހަމަ މި ކުޑަކުޑަ ވިޔަފާރީގެ ތެރެއިން ގަބޫލު ނުކުރެވޭ ފަދަ މުއްސަނދިކަމެއް 5 އަހަރުން، 6 އަހަރުން ހޯދައިގެންދާ އެހެން ދިވެހި ރައްޔިތުން ވެސް. އަޅުގަނޑު ދަންނަވާނީ ދިވެހިރާއްޖޭގެ އިމުގެ ތެރޭގަ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދުގެ ތެރޭގަ، ދިވެހިރާއްޖޭގެ ހުރި ވަސީލަތްތައް ބޭނުންކޮށްގެން މުއްސަނދިކަމެއް ހޯދާ ކަމަށް ވާނަމަ، އެ މުއްސަނދިކަން ވެސް ބެލުމަކީ ދައުލަތަށް އޮތް ޒިންމާއެކޭ. ގާނޫނީ ޒިންމާއެކޭ. އެހެންވީމަ މި ގާނޫނަށް ހަމަ އޭދަފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާޅުކުރެއްވި ގޮތަށް ނާޖާއިޒް ފައިދާ ހޯދައިގެން ދިވެހިރާއްޖޭގެ މި އިޤްތިޞާދުގެ ތެރޭގަ، ދިވެހިރާއްޖޭގެ އިޤްތިޞާދީ މިންގަނޑުގެ ތެރޭގަ، އިޤްތިޞާދީ ވެށީގެ ތެރެއިން މުއްސަނދިކަން ހޯދާ ކޮންމެ މީހެއްގެ މައްސަލަ މި ގާނޫނުގެ ތެރެއިން ބެލޭނެ ގޮތަށް ގާނޫނު ބައްޓަންވެގެން ދިއުމަކީ ހަގީގަތުގަ އަޅުގަނޑު ދަންނަވާނީ މި އަޅުގަނޑު އިސްލާހު ހުށަހަޅާ މިދާ ބިލަށް ގެނެސް ތެރޭގަ އަމަލު ގޮތެއް ބަލާ ހޯދޭނެ ގޮތެއް ހަގީގަތުގަ ގާނޫނީ އިމުގެ ތެރޭ ނުހޯދި އޮއްވާ މިހާރު މި ހުށަހަޅާ ބިލުން އަޅުގަނޑުމެންނަށް މިކަން ފެނިގެން އެބަދޭ. އެހެންވީމަ މި ދެ ކަންތަކަށް ހަމަ އަޅުގަނޑު ހަމަ އިޝާރާތް ކޮށްލާނަން، ކޮށްލާ އަޅުގަނޑު ހަމަ އެދެނީ މި ބިލް ވީހާވެސް އަވަހަކަށް މަޖިލިސް ތެރެއިން ފާސްވެގެން ދިއުން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު ޢައްބާސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 9/2014، ދިވެހިރާއްޖޭ ގާނޫނު އުގޫބާތަށް ހުށަހެޅިފައިމިވާ އިސްލާހާ މެދު، މި އިސްލާހު ހުށަހެޅުއްވީތީ މާފުށި ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރިޒާ އާދަމަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހާއްސަކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުއަށް ވެސް މި ފުރުސަތުގަ ޝުކުރު ދަންނަވާލަން. އިއްޒަތްތެރި ރައީސް، މީގެ ކުރިން ވެސް ނުހައްގު މުއްސަނދިކަން ހޯދާތީވެ، އެކަމާ ދެކޮޅަށް ހެދިފަހުރި ގާނޫނުތައް މަދެއް ނޫން. ހަގީގަތަކީ ދިވެހިރާއްޖޭގަ މި ތަހުގީގު ކުރުމަށް، ތަހުގީގު ކުރާ އިދާރާތަކާ އެކަންކަން ތަންފީޒު ކުރުމަށް ކަނޑައެޅިފަހުރި މުއައްސަސާތައް ނުކުޅެދިގެން ދިޔުން. ކޮންމެ ސަރުކާރެއް އަންނަ އިރުގަވެސް އެބަ ވިދާޅުވޭ، ނުހައްގުން މުއްސަނދިކަން ހޯދާފަ ތިބި، ދައުލަތަށް ޚިޔާނާތްތެރިވެފަ ތިބި، އެބޭފުޅުންގެ ޚިޔާނާތްތެރިންގެ މައްސަލަތައް ބަލާ، އެބޭފުޅުން އިންސާފުގެ ކުރިމައްޗަށް ހާޒިރު ކުރާނަމޭ. ކޮންމެ ރައްޔިތުންގެ މަޖިލީހެއްގަ، އެ 5 އަހަރެއްގެ ދައުރުގެ ތެރޭގަ ރައްޔިތު މަޖިލީސްގެ އިއްޒަތްތެރި މެމްބަރުން ދުލުން އެހެން ވިދާޅުވާތަން ވެސް އެބަ ފެނޭ. ހަގީގަތުގަ މި ބޭފުޅުން ނުވަތަ ނުހައްގުން މުއްސަނދިކަން ހޯދާފަ ތިބި ބޭފުޅުންނަށް ކަނޑައެޅިފަވާ އަދަބުތައް ވެސް ނެތީކީއެއް ނޫން. އަދި އެ ނުހައްގުން މުއްސަނދިކަން ހޯދާފަ ހުރި ބޭފުޅުން ފެންނަން ނެތީކީ ވެސް ނޫން. އަތުގަ އެއްވެސް އެއްޗެއް ނެތި ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގެން، 5 އަހަރުގެ ދައުރެއް ނިންމާލާފަ ގޮސް 18 ބުރި ގެއެއް އެޅިއިރުގަ ވެސް ދިވެހި ރައްޔިތުން ދެލޯ ކަނެއް ނޫން އިއްޒަތްތެރި ރައީސް. ދިވެހި ކޮންމެ ރައްޔިތެއްގެ ދެލޯ އެބަހުރި. ވިޔަފާރިއެއް ނުކުރޭ. އެއްވެސް ބާވަތެއްގެ ވިޔަފާރިއެއް ނުކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވަޑައިގަންނަވާ 5 އަހަރުގެ ދައުރެއް ނިންމަވާ ދިޔަ 18 ބުރީގެ ބޮޑު ގެ. މުޅި އުމުރު މި ހޭދަ ކުރަނީ ވިޔަފާރީގަ. އަޅުގަނޑުމެންނަކަށް 18 ބުރީގެ ގެއެއް ނޭޅޭ އިއްޒަތްތެރި ރައީސް. މި ހުރިހާ ވެސް މައްސަލަޔަކީ އޭރަށް އޮންނަ ސަރުކާރާ، ސަރުކާރުގެ ތެރޭގަ ތިބޭ ވަޒީރުންނާ، މޯލްޑިވްސް ޕޮލިސް ސާވިސަސްއާ، އެންޓި ކަރަޕްޝަން ކޮމިޝަންއާ، އޮޑިޓަ ޖެނެރަލްއާ، ޖުޑިޝަލް ސާވިސް ކޮމިޝަނުންނާ، ފަނޑިޔާރުންނާ ގުޅި ލާމެހިގެން ކުރާ ބޮޑު ވައްކަމެއް މި ރާއްޖޭގަ. މި މުއައްސަސާތަކަށް ފާރަވެރިވެގެން ނޫނީ، ކިތަންމެ މޮޅު ވާހަކައެއް އަޅުގަނޑު މި އިއްޒަތްތެރި މަޖިލީހުގަ ދައްކާފަ، ކިތަންމެ ވަރުގަދަ ގާނޫނެއް ހެދިޔަސް، އެއަށް އަމަލު ކުރެވި، ތަންފީޒު ކުރެވިގެން ދާތަން ނުފެންނާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މީގެ ކުރިން ވެސް ބިލްތަކަށް ބަހުސް ކުރިއިރު ދެންނެވިން، މުއައްސަސާތައް ޒިންމާދާރު ކުރުވައިގެން ނޫން ގޮތަކަށް މިކަން ވާކަށް ނެތޭ. މައްސަލައެއް ބަލަމުން ދާއިރު ވަކި ހިސާބަކުން ޕޮލިހުން އެކަށީގެންވާ ހެކި ނެތްކަމަށް ހަދާފަ އެބަ އެކަން ނިންމާލާ. އެކަން ފަސްފުޅި ރިހާކުރު ވަގަށް ނެގި ކަލޭގެ މައްސަލައަށް ހަމަ އެކަށީގެންވާ ބަރާބަރު ހެކި ހުރޭ. އެއް އަހަރަށް ޖަލަށް ވެސް ލެވޭ. ވިޔަފާރިއެއް ނުކުރާ މީހާ މި އިއްޒަތްތެރި މަޖިލީހަށް ކޮންމެ ސިޔާސީ ޕާޓީއެއްގެ ފަހަތުގަ މަސައްކަތްކޮށްގެން ވަޑައިގެންފަ 5 އަހަރުގެ ދައުރެއް ނިންމާއިރު މާލެ ހުޅުމާލެ ބޮޑެތި ބިންތައް އެބައޮވޭ. ފިލްމު ކުޅެން ޑަމްޕަރުގަޔާ ޓްރެކްޓަރުގަޔާ އުޅެފަ މި އިއްޒަތްތެރި މަޖިލީހަށް ވަދެގެން ދިޔައިރުގަ ވެސް ރިސޯޓް އޯނަރުންނަށް ވެފަ މިތިބީ އިއްޒަތްތެރި ރައީސް. މި ދައްކަނީ ވަރަށް ބޮޑެތި ވާހަކަ އިއްޒަތްތެރި ރައީސް. ވިސްނާ ފިކުރު ކުރައްވަންވީ. މީގެ ކުރިން މި އިއްޒަތްތެރި މަޖިލީހުގަ ހޭދަކުރި ގިނަ މެމްބަރުން، ވަކި މެމްބަރެއް ނޫން، ގިނަ މެމްބަރުން އެތިބީ މާލޭ ބިންވެރިންނަށް ވެފަ. ކޮންތާކުން ނެރުނު ލާރި؟ 5 އަހަރުގެ ދައުރު ނިމިގެން ދާއިރު 5 މިލިއަން ރުފިޔާ މުސާރައެއް ނުލިބޭނެ. ކޮންތާކުން ހޯދި ފައިސާއެއް؟ ކުދިކުދި ވިޔަފާރިތައް ހިންގެވި ބޭފުޅުން މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުކަމަށް އައިސް، އޭރެއްގަ އޮންނަ ވެރިކަމުގެ ތެރޭ ނާޖާއިޒު ފައިދާ ނަގައިގެން ބޮޑެތި މިލިއަނަރުންނަށްވެ، 40، 50، 60 ފިހާރަ މުޅި މާލޭގެ އެކި ސަރަހައްދުތައް ކުރުވާލައިގެން ދާއިރު، ކޮބައިތޯ އަޅުގަނޑުމެން؟ ގެސްޓް ހައުސް ހިންގާ މީހާ މި އިއްޒަތްތެރި މަޖިލީހުގެ މެމްބަރުކަމަށް އައިސް، 5 އަހަރުގެ ދައުރެއް ނިމޭއިރު ތިން އަތޮޅު ރިސޯޓް ދިޔަ 12 ރިސޯޓް ހޯދަނީ ކޮންތާކުން ނެރުނު ލާރިއެއްތޯ އިއްޒަތްތެރި ރައީސް؟ މި ވައްކަން ކުރާކަމާ، ނުހައްގު މުއްސަނދިކަން ހޯދާކަމާ، އެ ނުހައްގު މުއްސަނދިކަން ލޮލަށް ފެންނަން ނެތިގެނެއް ނޫން އިއްޒަތްތެރި ރައީސް މި އުޅެނީކީ އަޅުގަނޑުމެންނަށް ގާނޫނު ތަންފީޒު ނުކުރެވިގެން. މިދެން އިސްވެ ދެންނެވުނު ހުރިހާ މުއައްސަސާތައް ގުޅި ލާމެހިގެން ހިނގާ ވައްކަންތަކެއް މީ. މިއަދުވެސް އަޑު އިވޭ އެބަ. ފިއުލް ސަޕްލައިން ވައްކަން ކުރާ ވާހަކަޔަކާ، އެސްޓީއޯ ތެރެއިން ވައްކަން ކުރާ ވާހަކަޔަކާ، ދެން ހުރި ތަންތަން ފެނަކައިން ވައްކަން ކުރާ ވާހަކަޔަކާ އަނެއް އެބަ ކިޔާ. އެއީ ތެދެއްތޯ ދޮގެއްތޯ ބަލަން ފާރަވެރިވާން އެބަޖެހޭ އޭސީސީ. އަޅުގަނޑަށް ޔަގީން ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒުގެ ޒައާމަތުގަ އެމަނިކުފާނުގެ މި އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅުއްވާ ބިލްތަކާ، އެކިއެކި މާލަމްތަކުގަ ދައްކަވާ ވާހަކަތަކާ، ދެއްވާ ބަސްތީގަތުމަށް ބަލާއިރުގަ ވައްކަން ކުރަން ޖާގަ ނުދެއްވާނެ ކަން. އެކަމަކު، އަމަލު ކުރައްވާ ގޮތެއް އެނގޭނެ އަދި ދުވަސްކޮޅެއް ފަހުން. އެކަމަށް އަޅުގަނޑުމެން ހުރިހާ ރައްޔިތުން ފާރަވެރިވީމަ ރަނގަޅުވާނެ. މި ގައުމުގެ ވެރިކަމާ ހަވާލުވި އެއްވެސް ބޭފުޅަކަށް ކުރައްވަން ނުކެރުނު އެތައް ކަމެއް ރައީސް ޑޮކްޓަރ މުހައްމަދު މުއިއްޒު ކުރައްވާތަން އެބަ ފެނޭ. ތެދުފުޅެއް. އެހެންނަމަވެސް، ބަހާ އަމަލާ ދިމާ ނުވާކަމަށް ވަންޏާ ރައްޔިތުން އިތުބާރެއް ނުކުރާނެ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންނަށް މި އިއްޒަތްތެރި މަޖިލީހުގެ ސުޕަ މެޖޯރިޓީ އޮތީމާ ހުރިހާ މެމްބަރުން އެއްއަޑަކަށް ސަނާވެސް ކީދާނެ. އެހެންނަމަވެސް، ހަގީގީ މާނައިގަ އެކަން ވީކަމަށް ވާނީ، މިދެންނެވި ގޮތަށް ނުހައްގުން މުއްސަނދިކަން ހޯދާފަ ތިބި އެންމެން ހިފާ ހައްޔަރުކޮށް އެމީހުންގެ މައްޗަށް ގާނޫނު އަރާ ހަމަކޮށްގެން އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެން އުމުރުން 20 އަހަރުން ފެށިގެން ވިޔަފާރި ކުރަމުން މިދަނީ. ރިސޯޓް އޯނަރުންނަކަށް ނުވޭ، މާލޭގެ ބިންވެރިންނަކަށް ނުވޭ. އެކަމް ފިލްމު ޝޫޓިންގ އުޅެލާ މަޖިލިސް ތެރޭ ބޭފުޅާވެސް ތިން ހަތަރު ބިން އެބޮތް. ވަޒީރުކަން އަދާ ކުރައްވާފަ މި މަޖިލިސްގަ ބޫން ބޫން އެޅުވި ބޭފުޅާވެސް ބިން އެބޮތް. މި ދައްކަނީ ބިމޭ، މި ދައްކަނީ 1 ލައްކަ ރުފިޔާ، 2 ލައްކަ ރުފިޔާގެ ބިމެއް ނޫން. 5 މިލިއަން، 7 މިލިއަން، 9 މިލިއަން ރުފިޔާގެ އަގުހުރި ބިންތަކުގެ ވާހަކަ. އަދި ބިން ލިބުނީމަ ނިންމަނީކީ ނޫން، އަނެއްކާ ނަގަނީ ހަ ބުރިއަށް، 10 ބުރިއަށް، 15 ބުރިއަށް އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑުމެންގެ ދެލޯ ނެތީތޯ؟ މި އިއްޒަތްތެރި މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުންގެ ވެސް ދެލޯ ހުންނާނެ. މިދެންނެވި މުސްތަގިއްލު މުއައްސަސާތަކުގެ ވެސް ދެލޯ ހުންނާނެ. މައްސަލައެއް ބަލަން ބުނާއިރުގަ ފަނޑިޔާރުންނަކަށް ރަނގަޅު މާހައުލެއް ނެތޭ، ފަނޑިޔާރު ކޯޓު ރޫމު މިހެންނޭ، ބިލްޑިންގެއް ނެތޭ، ކޮން ބަހަނާއެއް ދައްކާކަށްތޯ؟ ބޮޑެތި މުސާރަޔާ، އިނާޔަތާ، ހިމާޔަތާ، ރައްކާތެރިކަން ދީފަ ތިބެނީ ދިވެހި ރައްޔިތުން ހަލާލު ފައިސާއިން. ގާނޫނު ތަންފީޒު ކުރެވެން ޖެހޭނެ. ފަނޑިޔާރުން އަދުލުވެރިވާން ޖެހޭނެ. މިއަދު އަދުލުވެރި ނުވެއްޖިއްޔާމު މަހުޝަރުގެ މައިދާނުގަ ސުވާލު ކުރެވޭނެ ބޭފުޅުންނަށް. އޭގެ ހައްގު ޖަޒާ އެބޭފުޅުންނާ އަރާ ހަމަކުރާނެ އިއްޒަތްތެރި ރައީސް. މިއަދު މިނިވަން މުއައްސަސާތަކުގެ ވެރިންނަށް 1 ލައްކަ ރުފިޔާ ނޫނީ 75,000 ރުފިޔާ ލިބޭތީ، ތިމަންމެންނަށް ކާރާ، އަބުރާ، ޝަރަފާ، އިއްޒަތާ، ޖާހާ އޮތީމާ، މިއަދު ދިވެހި ރައްޔިތުންގެ ފައިސާ ކައިގެން ހަލާލެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. އެބޭފުޅުންގެ އަނބިދަރިންނަކަސް އެ ހަލާލެއް ނުވާނެ އިއްޒަތްތެރި ރައީސް. ހަލާލުވާނީ އިންސާފާ ހަމަހަމަކޮށް ކަންކަން ކޮށްގެން އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ ޖުމުލަ ގޮތެއްގަ މި ގާނޫނު އުގޫބާތުގެ 515 ވަނަ މާއްދާއިން ހުށަހެޅިފައިވާ އިސްލާހަށް އަޅުގަނޑުގެ ފުރިހަމަ ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. މިހާ އަވަސް ފުރުސަތެއްގަ މި ބިލު މި އިއްޒަތްތެރި މަޖިލީހަށް ދިވެހި ސަރުކާރުގެ ފަރާތުން ހުށަހެޅުއްވީތީ، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒަށް ވެސް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ހަމަ އެހެންމެ މި ބިލު ސްޕޮންސަރ ކޮށްދެއްވި މާފަރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސައިން ރިޒާ އާދަމަށް ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަޅުގަނޑު އުއްމީދު ކުރަނީ މި އިސްލާހުގެ ސަބަބުން ނުހައްގުން މުއްސަނދިކަން ހޯދާފަ ތިބި މީހުންނާ، ދެންވެސް ހޯދަން ނިޔަތްގަނެގެން ތިބި މީހުންނާ، އެމީހުންނާ ދޭތެރޭގަ މި އިސްލާހު ފާސްވެ ގާނޫނަކަށް ވެގެން ދާ ހިނދު، ހުރިހާ އެންމެންނާ ހަމަޔަށް ގާނޫނާ ހަމަ ކުރާނެ ކަމަށް އިއްޒަތްތެރި ރައީސް. ދެއްވި ފުރުސަތަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފޭދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 9/2014 މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ އާދަމް ގާނޫނު އުގޫބާތަށް އިސްލާހު ހުށަހަޅުއްވާތީ އެމަނިކުފާނަށް ޝުކުރު ދަންނަވަން. މި އިސްލާހަކީ ދިވެހިރާއްޖެއަށް ވަރަށް މުހިއްމު އިސްލާހެއް. މިއަދު ނޫން މި އިސްލާހު އަންނަން ޖެހެނީ. މާ ކުރިން އަންނަން ޖެހޭ އިސްލާހެއް. އިއްޒަތްތެރި ރައީސް، ރާއްޖޭ ޑިމޮކްރަސީގެ ނަމުގަ ސިޔާސީ ޕާޓީތައް ވުޖޫދަށް އައިސްގެން އެކި ގޮތްގޮތަށް ވެރިކަން ހަދައިގެން ވަރަށް ގިނަ ވައްތަރު ވައްތަރަށް މިތާގަ ނައްޓަވައިފި. ބޫމް ވެސް ގޮއްވި މީހުން. އެކި ގޮތްގޮތަށް ނައްޓަވާ ބެރު ޖައްސަވާ މިހާ ހިސާބަށް އާއިރު ކޮބާތޯ ދިވެހިންނަށް ވީ ފާއިދާއަކީ؟ ޑިމޮކްރަސީ އައިސްގެން ވީ ފާއިދާ ކިޔާދީބަލަ. ޑިމޮކްރަސީ އައިސް ފާއިދާ ވާން ޖެހޭނެ. އެކަމަށް ޑިމޮކްރަސީ އޭރު ހުރީ އަލީބާބާ އެކަނި. އަލީބާބާ އެކަނި، ޑިމޮކްރަސީ އައިމަ އަލީބާބާ 40 ޗޯރު. އިތުރު ވަގުން ވީ. ވެގެން ގައުމު ލޫޓުވަނީ. ޑިމޮކްރަސީގެ ނަމުގަ ގައުމު ލޫޓުވަން އައި ބައެއް މީ. ރައީސް މައުމޫނުގެ ވެރިކަމުގަ މި ވިދާޅުވާނީ ތިމަންނަމެން އައިސްގެން އާސަންދަ ދީފީމޭ، އެންސްޕާ ދީފީމޭ، އެކަނިވެރިމެން ލާރި. ބަލޭ ރައީސް މައުމޫނުގެ ވެރިކަމުގަ އާސަންދައެއް ނެތް. އެކަނިވެރިމެން ލާރި ސްކޫލްތަކުން ފީ އެކަމަކު ދިވެހިން ތިބީ ހަމަޖެހިގެން އަމާންކަމާ ރައްކާތެރިކަމާ އެކީގަ ކާއިގެން ބޮއިގެން ސަލާން ޖަހާކަށް ނުޖެހޭ. މިހާރު ހުރިހާ އެއްޗެއް ދޭއިރުސް މަޖިލިސް މެމްބަރު ވެސް ނޫޅޭ ސަލާމަތް ނުވެގެން. ކޮބާތޯ ދެރިވަރު؟ 127 ބިލިއަން ރުފިޔާ ގައުމު ދެރި. ތިބޭފުޅުން ޑިމޮކްރަސީ ގެނެސްގެން ކޮންކަމެއް ވީ؟ ކޮން ފާއިދާއެއް ވީ ގައުމަށް؟ އެހެންމަ ޑިމޮކްރަސީ ގެނައުމަށް ބޮޑު ވައްކަން ކުރަން ވެގެން ހަދާފަ ބޮޑު ގޭންގު ފުންޏެއް މީ، އިއްޒަތްތެރި ރައީސް. މިތާނގަ ވާހަކަ ދައްކަވާއިރު އަޅުގަނޑުމެންނަށް ލައްވާ ވާހަކަ ދައްކަވަން ނަހައްދަވާ ތިބޭފުޅުން ކޮންމެ ދުވަހަކު މިތާނގަ ތިމަންނަމެން ގެނައި ޑިމޮކްރަސީ 18 އަހަރޭ މި 23 އަހަރުގެ މީހުންނަށް ވޯޓްލެވި، 18 އަހަރުގެ މީހުން ވޯޓްލެވި ކިޔާ ފާޑުފާޑު ވާހަކަ ދައްކާ ލަދެއް އައިދަ ކޮބާހޭ ތިޔަ ޑިމޮކްރަސީން ވީ ފާއިދާ މި ގައުމަށް؟ އެންމެ 7 ބިލިއަން ރުފިޔާގެ ދަރަނި 127 ބިލިއަން ރުފިޔާ މިހާރު ސަލާމަތް ނުވެ ގައުމު އޮތީ ބަނގުރޫޓް ކޮށްލާފަ. އަޅުގަނޑުމެން އާއިރު އިއްޔެ އަޅުގަނޑުގެ ޕީޖީ ލީޑަރު ވިދާޅުވި ބާ ފޮތިކޮޅެއްހެން އޮތް ތަނެކޭ މީ. ދެން ޖެހޭނީ ބަލައިގެން މިހާރު އެމްޑީޕީ މި ވުޖޫދަށް ގެނައި ވެރިކަމުގަ އޭރު ހުރީ އަލީބާބާ އެކަނި. ހުރިހާ ކަމެއް ކުރަނީ އެ ބޭފުޅާ ވިދާޅުވާ ގޮތަށް. އެހެންވެ މީހުން ކޮންޓްރޯލް ކުރެވޭ. އަދަބު އަޚްލާގު ގޮސް ވައްކަން ވެސް، ވައްކަން ކުރާ މީހާ ދޭ ފިޔަވަޅު ވެސް އެޅޭ. މިހާރު 40 ޗޯރުން، 40 ޗޯރު އަލީބާބާ ވަރު. އެހެންވީމަ މި ވަގުންތައް ކޮންޓްރޯލް ނުވާނެ މިހާރު. ހައްދު ފަހަނަ ގޮސް މިއޮތީ. މިކަމަށް ހައްލު ހޯދަން އެބަ ޖެހޭ އިއްޒަތްތެރި ރައީސް. ބައްލަވާ މި ގައުމުގެ މިހާރު ނުރައްކާތެރި ބޮޑެތި ކަންތައްތައް އެހެން އުގޫބާތު އަންނަން ޖެހޭ. ގާނޫނު އުގޫބާތު ތެރެއިން އަދަބު ލިބެން އެބަ ޖެހޭ. ބޮޑެތި އަދަބުތައް އުގޫބާތު އަދަބު އަންނަން އެބަ ޖެހޭ. މި ނުހައްގު މުއްސަނދި އަޅުގަނޑު މިހެން ބަލަ ބަލާ ތިއްބަ. ވަޒީފާއެއް އަދާ ނުކުރޭ. އެއްވެސް ކަމެއް ނުކޮށް، ހެސް ކިޔާ މި ދެވަނަ ދައުރު އަޅުގަނޑު މަޖިލީހުގަ އަޅުގަނޑު ކުއްލިއަކަށް މުއްސަނދި ނުވި. އެއްޗެއް ނެތް. ހަތަރު ދަރިން ވެސް ވަޒީފާ އަދާކުރާ އަޅުމެން ވާކަމެއް އެކަމަށް ކުއްލިއަކަށް މިހެން ހުއްޓަ. އެހެން ނުވާނީ. ބޮޑެތި މުއްސަނދިކަން ކުއްލިއަކަށް މިއަންނަ ކީއްވެގެން؟ ގިނަ ބޮޑެތި ޖަރީމާތައް ހިންގާ ކުއްލިއަކަށް. ހިތަކަށް ލާރި ނުލިބޭނެއްނު. އެހެންވީމަ ޓެރަރިޒަމް ހިންގަނީ ބައިވަރު ލާރި. ޓެރަރިޒަމަކީ އެންމެ ގިނަ ލާރި ހޯދާނެ އެއްޗެއް. ބޮޑެތި މަސްތުވާތަކެތީގެ ސަތޭކަ ކުރީގަ އަޅުމެން އަޑުއަހަން ރައީސް މައުމޫނުގެ ވެރިކަމުގަ 1 ގުރާމޭ. މިހާރު އަންނަނީ 1 ޓަން. ޑިމޮކްރަސީން 1 ޓަނަށް ބަދަލުވީ 1 ގުރާމު. އަޅުގަނޑުމެން ސިއްސައިން ދަނީ. ކާގޯ ބޯޓު ފަހަރުގަ ބަރުކޮށްގެން އަންނަނީ މަސްތުވާތަކެތި. ވަރަށް އުފާވާނެ ބައެއް މިހާ ދެއްކީމަ. އެމީހުންނަށް ގިނަ މަސްތުވާތަކެތި އެތެރެކުރެވޭ ވާހަކަ ދެއްކީމަ. އެ އެތެރެކުރާ މީހުން. ދެން އަނެއްކޮޅުން ބޮޑެތި ކުށްކުރުމުގެ ނެތް ހައްދެއް. ކުއްލި މުއްސަނދިވާނެ ޓެރަރިޒަމާ، ބޮޑެތި ކުށްކުރުމާ، މަސްތުވާތަކެތި، ހިއުމަން ޓްރެފިކިން، މީހުން ކިޑްނެޕް ކުރުން، ޓެކްސްއަށް މަކަރު ހެދުން ބޮޑަށް، ކުޑަކޮށް ނޫން، ބޮޑަށް. ބިލިއަނުން ނުދައްކާ ހުރި ވާހަކަ އަޅުމެން ހައިރާން ވެއްޖެ. 12، 14، 15 ބިލިއަން ރުފިޔާ ދައުލަތަށް ދައްކަން ހުރި ވާހަކަ. މީ ހޯދާކަށް ނޫޅޭ. އިއްޒަތްތެރި ރައީސް ހޯދާ، މިހާރު މި ސަރުކާރާ ހޯދަން މިއުޅެނީ. ވަރަށް ތުރުތުރުއަޅާނެ. ހީވާނީ ހަމަ ޔޫރަޕުގަ -10ގަ ހުރެގެން ފިނިވެގެން އުޅެނީހެން ތިބޭފުޅުން ތުރުތުރުއަޅާއިރު. ދަށްޕިލާ ނުވެއްޓޭކަން ނަސީބެއްނު. ދެން މި ވާހަކަ ދެއްކިޔަން ފަހަތުން އަރާ ނޯޓު ކޮށްގެން އަރާ ވާހަކަ ދައްކާނެ. އެކަމަކު ކިޔާނެ އެއްޗެއް ނެތެއްނުންތޯ؟ މީ ހަގީގަތް މި ދައްކަނީ. މި ބޭފުޅުން މި ހުރިހާ ކަމެއް ހިލޭ ކުރީ. އެކަމަކު ގައުމު ދެރީ އަނެއްކޮޅުން ހެސް ކިޔާފަ ރައްޔިތުން އަތުން ޓެކްސް ނަގަމުން ނަގަމުން ގޮސް މުސާރަ ބޮޑު ކުރަމުން ގޮސް އޭރު 7000 ރުފިޔާ ގޮތް މިހާ 40,000 ރުފިޔާ ދޭއިރު ވެސް ދެކޮޅެއް ނުޖެހޭ. ކޮންތާކު މި ޖެހުނީ؟ ކޮންތާކު މި ޖެހުނީ؟ ނަގަން ނަގަމުން ގޮސް 40,000 ނަގަން ދެކޮޅެއް ނުޖެހޭ. އެކަމު އޭރު 3000 ރުފިޔާ ދިނީމަ ބަރާބަރަށް ކާގެން ބޮއެގެން އާއިލާ ގޮވައިގެން ހިތްހަމަޖެހިގެން މަގުމަތީގަ އުޅޭ. ސްކޫލް ދޮރުގަ މުޒާހަރާ ކުރާކަށް ނުދޭ. އެމްޑީޕީން ދަސްކޮށްދިނީ ސްކޫލް ދޮރުގަ މުޒާހަރާ ކުރަން. ރައްޔިތުން ބޭނުމޭ ބަލި މަގުމަތީގަ އަމާންކަމާއެކު ދިރިއުޅެން، ޕާކުތަކަށް ދާން، ކުޑަކުދިންނާއެކު ހިނގާލަން، ޓެކްސީ ދުއްވާ މީހުން ޓެކްސީ ދުއްވާލަން، ސްކޫލް ދޮރުގަ މުޒާހަރާ ކުރާކަށް ނޫނޭ ބޭނުންވަނީ. ތަންތާ އަލިފާން ބޯޅަ ޖަހާ މީހުންގެ ހަޔާތާ މި ގަދަރު ކުޑަކޮށް މުޅި ގައުމުގެ އަގު ވައްޓާލަން. އެހެންނެއް ނޫނޭ އުޅެނީ. ރާއްޖޭން ބޭރަށް ގޮސް ރާއްޖޭގެ މި ޓޫރިޒަމް ބޮއިކޮޓް ކުރަން މީ ކޮންކަހަލަ ކަމެއް؟ މީނުންތޯ އެމްޑީޕީން ކުރި ކަމަކީ؟ ރާއްޖޭގެ އެބަ ތިއްބޭ ޓެރަރިސްޓުން މިތަނަށް އަންނާކަށް ނުޖެހޭނެ. އަނެއްކޮޅުން ޕާސްޕޯޓު އަވަހަށް ބޭރު ކުރާނެ. އެކޮޅަށް ގޮސް ބުނަނީ ކަލޭމެންނާ ދެކޮޅަށޭ މި އުޅެނީ. މިކޮޅަށް އައިސް ބުނަނީ އަނެއްބަޔަކާ އެއްކޮށްނޭ. މީ ހަގީގަތާ ޚިލާފު ވާހަކަތައް މި ދައްކަނީ. އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ހަމަ ތާއީދު ކުރަން. ހަމަ މިހާރުން މިހާރަށް ވެސް މި ގާނޫނު އުގޫބާތަށް މި މާފުށީ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ހުސެން ރިޒާ މި ހުށަހަޅުއްވާ އިސްލާހަށް އަޅުގަނޑުމެން އަދި އިތުރު ބަދަލުތައް ގެނެސް، ހަރުކަށި އަދަބު ލިބޭ ގޮތަށް ހަދަން. މުޅި ރާއްޖޭގެ، ދިވެހިރާއްޖޭގެ އެތެރެ ހުރި ކޮންމެ މީހަކަށް ނުހައްގު މުއްސަނދިކަމާ ހިސާބަށް ބެލެން ޖެހޭނެ. މިހާރު މިއޮތްގޮތުން ވައްކަން ކުރަން މި ގާނޫނު ހަދާފަ އޮތީ ސީދާ ވެރިން ވައްކަން ކުރަން ހަދާފަ އެއްޗެއް މީ. އެނގިގެން ދައުލަތުގެ މުވައްޒިފުންނަށް ނުހައްގު މުއްސަނދިކަން ލިބެން ޖެހޭނެ ދައުލަތުގެ މީހުންނަށްތަ؟ ދައުލަތުން ބޭރުން ގިނަ މި މުއްސަނދިކަން އަންނަނީ. އަޅުގަނޑުމެން އެތައް އަހަރެއް ވެއްޖެ މަސައްކަތް ކުރާތާ އުމުރުން އޭރަކު ނޯވޭ 18 އަހަރު ފުރިނުވީމަކާ މަސައްކަތް ކުރާކަށް. 15، 14 އަހަރުގެ މަސައްކަތަށް ވަޒީފާ ނުކުން މީހުން މިއުޅެނީ. މިއުޅޭ ކުޑަކުޑަ ކުދިން ވަޒީފާއަކަށް ނުދާ ކުދިން މިދުއްވާ ކަހަލަ ކާރު ފެނުނު އަޅުގަނޑު ސިއްސައިން ދަނީ ބިރުން. އޭގެ އެއްޗެއްގެ އަޑު އިވުނަސް. އެއްޗެހި ހިފަހައްޓާ ބަހައްޓަން ސައިލެންސަރ ތަންތަން އަޑު މަޑުކުރަން ވެސް އެބަޖެހޭ. އިއްޒަތްތެރި ރައީސް، މިއޮއް ބޮޑު، މިއޮއް ކުޑަކުޑަ މާލެ ތިބޭފުޅުން ބައްލަވާ. މިތާނގަ މި އުޅޭ މީހުން އުޅޭ ގޮތް. ތިތިބަ ބޮޑެތި ގައުމުތައް އަޅުގަނޑު ޖަރުމަނު ވިލާތަށް ގޮއްސަ އެއްދުވަހު އެތާނގަ ހުރެފަ ރޭގަނޑެއްގެ 7 ގަޑި ބައިގަ އެއްޗެއް މިހެން ކުޑަކޮށް ކޮޓަރީގަ ހުރެގެން ތަޅާލީމަ ދަށުގަ އޮތް މީހާ އައިސް ބުނީ ކަލޭ އަވަހަށް ރަށަށް ދާންވީ ނޫން ހެއްޔޭ؟ ޖަރުމަނުގަ މީހުން ރޭގަނޑު މިގަޑީގަ އަޑުއަޑު ގޮއްވާ އެއްޗެއް ތަޅާ ނޫޅޭ. އެކަމު މި ރާއްޖޭގަ އެހެންތޯ؟ 1، 2 ޖަހާއިރު ހަމަ ކުޑަކުދިން ނިދާފަ ތިއްބަސް ސްކޫލް ދޮރުން ހުރިހާ ތަނަކުން މި އަޑުއަޑު ގޮއްވަމުން ދުވަނީ. އަމުން އަމާންކަމެއް ނެތެއްނުންތޯ މިތާ؟ މިކަންކަން ހައްލު ކުރުމަށްޓަކާ މަސައްކަތް ކުރާތީވެ އިދިކޮޅު ފަރާތުން މިއުޅެނީ. މި ހުރިހާ ވަގުން ހިފާ ހައްޔަރުވެދާނެތީ ނޫނީ ވައްކަން ނުކުރެވޭނެތީ މި ވާހަކަ މި ދައްކަނީ. އަޅުގަނޑު ހަމަ އައްބާސަށް ވަރަށް ތާއީދު ކުރަން. ދެންމެ މިތާ އެބޯޅަ ދެއްކީ ހަމަ މުޅިން ހަގީގަތާ އެއްގޮތަށް ވާހަކަ. އެހެންވީމަ، އިއްޒަތްތެރި ރައީސް، މިކަމުގަ އަޅުގަނޑު ފަހަތުން އަރާ ބައެއް ބޭފުޅުން ވާހަކަ ދައްކަން ބޭނުންވާ ގޮތް ވަރުގަދަކަމުން މިހާރު ފެނާ އެއްޗެއް ބޮއެ ތެޔޮއަޅާ ޗާޖުކޮށް އެބަ ހަދާ. ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ހަގީގަތާ ހިލާފަށް ވާހަކަ ދެއްކެނީ. ކޮންމެ ވާހަކައެއް ދެއްކިޔަސް ހަގީގަތާ، ވަރިހަމަ ޗާޖަރު ގުޅާގެން ހުރެގެން ވާހަކަ ދެއްކިޔަސް ހަގީގަތާ ހިލާފަށް ވާހަކަ ދެއްކެނީ. މިއަކަށް ދެކޮޅެއް ނެހެދޭނެ. މި ރާއްޖެއަކީ ނުހައްގު ބޮޑެތި އަދަދުތަކުން ވައްކަންކޮށް، މިދިޔަ ސަރުކާރުން ވެސް އޭގެ ކުރީ ސަރުކާރުން ވެސް ވައްކަންކޮށްފަ އޮތް ތަނެއް. މި ވައްކަންތައް ފަޅާއަރުވާ މި އެއްޗެއް ބަލަން ކަންތައްތައް ކުރަން ފެށީމަ، އެ ވަގުންނަށް ހިތްވަރު ދިނުމުގެ ގޮތުން ވާހަކަ ދައްކާނީ ވައްކަން ކުރާ މީހުން. ވަރަށް ސާފު. ރައްޔިތުން ތިބޭނީ އަޑުއަހާ މިއަދު. މިކަމާ ދެކޮޅަށް ވާހަކަ ދައްކާފައި ދައްކާނީ ސީދާ މި ވައްކަން ކުރާ މީހުން. މި ވައްކަން ކުރުމަށް ހިތްވަރު ދޭން ވެގެން. އެހެން ނޫނީ އާ ދެކޮޅަށް ވާހަކަ ދައްކާ އެންމެ ތާއީދު ކުރަން ޖެހޭނެ. އެހެން އިއްޒަތްތެރި ރައީސް އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނީ ދެން މިއާ ދެކޮޅަށް ވާހަކަ ދައްކަނީ ކޮން ވަގެއްތޯ ބަލަން. އެހެން ނޫނީ ވާހަކަ ނުދައްކާ މިއާ ދެކޮޅަކަށް. އެ ސަބަބަކީ މީ ދިވެހިރާއްޖެ ވައްކަން ހުއްޓުން އަދާ ގާނޫނެއް. ނުހައްގު މުއްސަނދިކަން ނުގެންނަން އަޅުގަނޑުމެން ގާނޫނު ހަދާއިރު، އެ ނުގެނެވޭ ގޮތަށް ނަހަދަން އުޅެނީ އެކަން ކުރަން ބޭނުންވާ މީހުން. އެހެން މީ ވަރަށް ބޮޑު ވާހަކައެއް މި އަޅުގަނޑު މި ދެންނެވީ. އެހެން މީގެ ފަހަތުން އަރާ މިކަހަލަ ވާހަކަ ދައްކާ ރައްޔިތުން ތިބީ ބަލަން އަޑުއަހަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލެވި ފުރުސަތު ދެއްވީތީ ޝުކުރު ދަންނަވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ހުސެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. 9/2014 ދިވެހިރާއްޖޭގެ ގާނޫނު އުގޫބާތުގެ ބިލް މާފުށީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޙުސައިން ރިޒާ ހުށަހަޅުއްވާދެއްވި ކަމަށްޓަކާ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުމެން އަބަދުވެސް މި ގައުމުގަ ދައްކަމުން ދާ އެއް ވާހަކަޔަކީ ނުހައްގު މުއްސަނދިކަމުގެ ވާހަކަ. ނުހައްގު މުއްސަނދިކަން ހޯދާގެން އެބޭބޭފުޅުންނާ ދޭތެރޭގަ ފިޔަވަޅު ނޭޅި، އެބޭފުޅުން ބޭނުންހާ ގޮތަކަށް، ހިތުހުރިހާ ގޮތަކަށް އެ މުއްސަނދިކަން ބޭނުންކޮށްގެން ރާއްޖޭގަޔާ އަދި ރާއްޖޭން ބޭރުގަ ދިރިއުޅެމުން ގެންދާ ތަން އަޅުގަނޑުމެންނަށް ފެނިގެން ދަނީ. އާދެ، އަޅުގަނޑުމެން މިއަދު އެބަ ޖެހޭ ވަރަށް ފުންކޮށް ވިސްނަން. އަޅުގަނޑުމެން މި ގައުމުގަ ދިވެހި ދައުލަތުގެ ފައިސާ ބޭނުންކޮށްގެން، ނުހައްގު މުއްސަނދިކަން ހޯދާގެން، އެ މުއްސަނދިކަން ބޭނުންކޮށްގެން ތަނަވަސްކަމުގަ އުޅޭ ބޭފުޅުންނާ ދޭތެރޭގަ ގާނޫނީ ފިޔަވަޅު އެޅޭނެ ދުވަހެއް އަޅުގަނޑުމެން އެބަ ޖެހޭ މި މަޖިލީހުން ޔަގީން ކުރަން. އާދެ، އެކަން މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މި ކުރައްވަނީ. މިކަން ކުރައްވާތީވެ ވަރަށް ގިނަ ބޭބޭފުޅުންނަށް މިކަން ގަބޫލެއް ނުކުރެވޭނެ. މިކަން ގަބޫލެއް ނުކުރެވޭނެ. ހާއްސަކޮށް ނިމިދިޔަ ސަރުކާރުން ދައުލަތުން ނުލިބި ހުރި ފައިސާ ހޯދުމަށްޓަކާ އެކި އެކި ކަމިޝަންތައް ހަދާގެން ހަރަދުތަކެއް ކުރަމުން ގެންދިޔަ ނަތީޖާ ކޮބާތޯ؟ ނަތީޖާ ސުމެއް. އިތުރަށް އަޅުގަނޑުމެންގެ ދައުލަތުގެ ހުރި ފައިސާ ހަރަދު ކުރުން ފިޔަވާ އެއްވެސް ކަމެއް ވިތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އާދެ، ހަމައެކަނި ނުހައްގު މުއްސަނދިކަން ހޯދާ ފަރާތްތަކެއް ނޫން، ދައުލަތުގެ ފައިސާ ބޭނުންކޮށްގެން ނުވަތަ ދައުލަތުގެ ފައިސާ ސަރުކާރުތަކުގަ މަސައްކަތްކޮށްފަ ނުވަތަ ވެރިން ވެރިންގެ ގޮތުގަ މަސައްކަތްކޮށްފަ ނިމިގެން ގޮއްސަ ގޭގަ ތިއްބަވާގެން ޓީވީ ބޭނުންކުރައްވާގެން ރައްޔިތުންގެ ތެރޭގަ ފިތުނަ ފަސާދަ އުފައްދަން ދިވެހި ސަރުކާރުން ކުރާ ހަރަދުތައް ވެސް ހުއްޓާލުމަށް އަޅުގަނޑު ގޮވާލަން. އާދެ، މުއްސަނދިކަން އެކަންޏެއް ނޫން، ރައްޔިތުންގެ ފައިސާ ބޭނުންކޮށްގެން ރައްޔިތުންނަށް ފައިދާ ނޫން، ރައްޔިތުން ފައިދާ ހުރި ގޮތަށް ނޫން އެހެން ގޮތަކަށް މަސައްކަތް ކުރާ ނަމަ، އެ ފައިސާ ހޯދުމުގެ ބާރުވެސް ގާނޫނަކުން އެބަޖެހޭ އަޅުގަނޑުމެން ހޯދަން. ރައްޔިތުންގެ ފައިސާ ބޭނުންކޮށްގެން އެކި އެކި ފަރާތްތަކުން، އެކި އެކި ކުންފުނިތަކުން، އެކި އެކި ވަޒީފާތަކަށް އައިއްސަ ދުވަސްކޮޅެއްގެ ތެރޭގަ މުއްސަނދިވެގެން އަންހެނުންނަށާ ދަރިންނަށާ ނުވަތަ ރައްޓެހިންނަށާ އަގުބޮޑު ކާރުތައް ގަނެދީ، ދައުލަތުގެ ކުންފުނިތައް ލޫޓުވާލާފަ ގޮއްސަ ހަމަ އުފަލުގަ ގޭގަ އުޅޭތަން ބަލަން އަބަދުމެ އަޅުގަނޑުމެން ތިބެންވީތޯ؟ އެ ސުވާލު އަޅުގަނޑުމެން އެބަޖެހޭ ކޮށްލަން. އާދެ، ޚިޔާނާތުގެ ތުހުމަތުތަކެއް އެއްކިބާ ވުމަށްޓަކާ ސަރުކާރުގެ މުވައްޒަފުން އެބަ ޖެހޭ މުވައްޒަފުންގެ ޓްރާންސްޕޭރެންޓީ ފައިނޭންޝަލް ރިކޯޑެއް ގެންގުޅެން ޖެހޭ ކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. ނުހައްގު މުއްސަނދިކަން ހޯދާ ފަރާތްތައް މިދެންނެވި ފައިނޭންޝަލުން ޔަގީން ކޮށްދެއްވަން ވާނެ އެބޭފުޅުން ނުހައްގު މުއްސަނދިކަން ނުހޯދާކަން. ނުވަތަ ހޯދާފި ކަން އެ ފައިނޭންޝަލުން އެނގެން ޖެހޭނެ. އެގޮތަށް އަޅުގަނޑުމެން ސަރުކާރުގެ މުވައްޒަފުން އަދި ކުންފުނިތަކުގެ ވެރިން ވެސް، ކުންފުނިތަކުގެ މުވައްޒަފުން ވެސް މިގޮތަށް މިކަން ކޮށްފިނަމަ، އަޅުގަނޑު ދަންނަވާނީ މިހާރު މި ނުހައްގު މުއްސަނދިކަން ހޯދާ ފަރާތްތަކަށް އެ ހޯދުން ހުއްޓިގެން ދާނެ. އަޅުގަނޑުމެން ގާނޫނަކުން ނުހައްގު މުއްސަނދިކަން ހޯދަން ކުރީގަ ވެސް ގާނޫނުތައް ހެދިފައި އެބަހުރި. އެކަމަކު ކަން ހިނގަނީ ކިހިނެއްތޯ؟ ރައްޔިތުންގެ ފައިސާ ބޭނުންހާ ގޮތަކަށް، ހިތުހުރިހާ ގޮތަކަށް ބޭނުންކޮށްލާފަ ގޮސް ގޭގަ ތިބޭ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެންނަނީ. ގާނޫނު އެބޭފުޅުންނާ އަރާ ހަމަކުރާ މަންޒަރެއް އަޅުގަނޑުމެންނަކަށް ނުފެނޭ. އެކަން އަޅުގަނޑުމެން އެބަޖެހޭ ކަށަވަރު ކުރަން. އެކަން މިއަދުގެ މި މަޖިލީހުން މި ފެންނަނީ. އަދި މިއަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ކުރައްވަން ފެއްޓެވުމާ އެއްކޮށް، ކުރީގަ މުއްސަނދިކަން ހޯދާފަ ތިބި ފަރާތްތައް، ނުހައްގު މުއްސަނދިކަން ހޯދާފަ ތިބި ފަރާތްތައް ހިމާޔަތް ކުރުމަށްޓަކާ ވަކި ބަޔަކު އެ ވާހަކަ ދައްކަމުން، އެބޭބޭފުޅުން ހިމާޔަތް ކުރަމުން ދާ މަންޒަރަކީ އަޅުގަނޑުމެން މިއަދު ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އަޅުގަނޑުމެންގެ ގައުމުގަ މި މުއްސަނދިކަން ބޭނުން ކުރެވޭނީ، އަޅުގަނޑުމެން އެންމެން އަތަށް ގުޅާލާގެން، އެންމެން އެކައްޗެކޭ ކިޔާގެން، ވަކި ފިކުރަކަށްވީމަ، ވަކި ޕާޓީއަކަށްވީމަ، އެ ޕާޓީއެއްގެ ބޭފުޅުން ވައްކަން ކުރީމަ، އެ ބޭފުޅުން ނުކުމެ، އެ ބޭބޭފުޅުން ހިމާޔަތްކުރާ ކަމަށް ވެއްޖިޔާމުން، އަޅުގަނޑުމެން ދުވަހަކުވެސް މިކަން ކުރެވޭ ތަނެއް އަޅުގަނޑުމެންނަކަށް ނުފެންނާނެ. އަޅުގަނޑުމެން ވިސްނުންތެރިކަމާ އެއްކޮށް، ގައުމުގެ މުއްސަނދިކަން ގައުމުގެ ރައްޔިތުންނަށް ހޯދިނުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އެއީ ކޮންމެ ވެރިޔަކު ކުރިކަމުގަ ވިޔަސް، އެ ވެރިޔަކަށް އަޅުގަނޑުމެން އަތާ އަތުގުޅާލާ އެކަން ފުރިހަމަ ކުރުމަށްޓަކާ ކުރަންޖެހޭ މަސައްކަތް އަޅުގަނޑުމެން ކުރަންޖެހޭނެ. އަޅުގަނޑުމެން މިއަދުގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް ގިނަ ގާނޫނުތަކަކަށް އިސްލާހު ގެންނަވަމުން ދާ މަންޒަރު އަޅުގަނޑުމެން މި ފެންނަނީ. ހަގީގަތުގަ ވެސް މީ ދިވެހިރާއްޖޭގެ ރައްޔިތުންނަށް ބޭނުންވާ ކަންކަން ކޮށްދިނުމަށްޓަކާ އެއްވެސް ވެރިޔަކަށް ކުރަން ނުކެރިފަ ހުރި ކަންތައް މިއަދު މި ފެންނަނީ އަޅުގަނޑުމެން ކުރާ މަންޒަރު. އެކަމަކު، ޓީވީ ދޮރަށް ވަޑައިގެން ތިއްބެވި ހަމަ ބޭނުން ހުރިހާ އެއްޗެއް، ރައީސުލްޖުމްހޫރިއްޔާ ވިޔަސް، ރައީސުލްޖުމްހޫރިއްޔާގެ އާއިލާ ކަމުގަ ވިޔަސް، ވަޒީފާ އަދާކުރާ ރަނގަޅު މަގާމެއްގަ ހުރި ވަޒީފާ އަދާކުރާ ބޭފުޅެއް ކަމުގަ ވިޔަސް، ހަމަ ހިތު ހުރިހާ ގޮތަކަށް ހިތު ހުރިހާ ވާހަކައެއް ދައްކާ، އެމީހެއްގެ އަބުރު ކަތިލާދާ މަންޒަރު އަޅުގަނޑުމެންނަށް މި ފެނިގެން ދަނީ. މީ ކުރެވިގެން ވާނެ ކަމެއް ނޫން. ދިވެހިރާއްޖޭގެ ރައްޔިތުންގެ ފައިސާ ބޭނުންކޮށްގެން އެބޭފުޅުން ކުރަން ޖެހޭ ކަމަކީ ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންތައް ކޮށްދޭންވީ. ރައްޔިތުންގެ ފައިސާ ބޭނުންކޮށް އޮފީހާ އިނާޔަތްތަކާ ހުރިހާ އެއްޗެއް ނަންގަވާ ތިއްބަވާގެން ކުރަންޖެހޭ މަސައްކަތަކީ ރައްޔިތުންނަށް ފައިދާ ހުރި ކަންކަން، ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތްގޮތަށް މަސައްކަތް ކުރަންވީ. އާދެ، އަޅުގަނޑުމެން ނުހައްގު މުއްސަނދިކަން ހޯދާ ފަރާތްތައް މީގެ ކުރިން ވެސް އެކި އެކި ކަންކަން ހޯދާގެން ގޮސް ގޭގަ ތިއްބަވާ މަންޒަރު އަޅުގަނޑުމެން ފެނިގެން ދަނީ. އެބޭފުޅުން ހިފާ ހައްޔަރުކޮށް، މި ގައުމުގަ މުއްސަނދިކަން ލޫޓުވާލާފަ ތިބި ފަރާތްތަކަށް ގާނޫނު އަރާ ހަމަކުރެވޭނެ ގޮތެއް އަޅުގަނޑުމެން މި މަޖިލީހުން ހަދަން އެބަޖެހޭ. އާދެ، ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަކަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މި އަރުވަނީ މަނަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސްނީ މުބާރިކް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 9/2014 ދިވެހިރާއްޖޭ ގާނޫނުލް އުގޫބާތަށް ހުށަހެޅުން.